ประชาฝีดาษ คนลงใต้เกลื่อนกลาด อเนจอนาถใจ หมู่บ้านร้อยหลังคา ต่างพากันแตกหนีตาย ทิ้งบ้านร้างเรียงราย หนีตายไม่ห่วงหลัง หมู่บ้านนั้นตายกั๋น ถึงวันละ 10 กว่าศพ มองไหนล้วนควันกลบ กองไฟเผาศพไม่จาง คนตายแล้วเผาไหม้ คนใกล้ตายร้องอ่วนครวญคราง ทั้งสองฟากทาง มิว่างหลามล้นคนตาย ท่านผ่านไปพักกระท่อมน้อย คนทราบข่าวต่างทยอย รุมล้อมมาคอยพึ่งอาศัย คนเป็นฝีดาษสองคน กระเสือกกระสนมาใกล้ มีคนคอยกั้นไว้ ห้ามเข้าไปในเขตนั้น หลวงตาบอกว่าไม่เป็นไร จงทำกระท่อมเร็วไว ให้เขาอาศัยอยู่ด้วยกัน แล้วให้ทุกคนสงบตน อย่าพลุกพล่าน อย่าเฮฮา จงพากันไหว้พระสวดมนต์ทุกวันไป ต่อจากนั้น เห็นจริงประจักษ์ใจ คนเป็นแล้วหายขาด มวลหมู่ญาติปลอดภัย กลับบ้านเรือนกันได้ เหมือนตายเกิดใหม่คืนมา ก่อนท่านนั้นอำลา น้ำตาชาวบ้านไหลหลั่ง ร้องห่มร้องไห้ประดัง สิ้นหวังคนพึ่งพา ท่านบอกให้พึ่งพุทโธ พุทโธน้อมเทิดศรัทธา แม้ท่านเองยังพึ่งพา อยู่ไหนไปมาอย่าห่างพุทโธ ยามตะวันคล้อยเคลื่อน เห็นแสงเดือนคล้อยเคลื่อนเลื่อนมา สุขใจนักหนา ถึงเวลาเข้าวัดทำบุญ เกิดมาเป็นคนสร้างกุศลไม่มีสิ้นสูญ ถึงคราจิตใจว้าวุ่น กุศลผลบุญจะช่วยคุณให้สุขใจ ยามตะวันพลบค่ำ เสียงมนต์น้อมนำผลธรรมเกื้อหนุน เมตตาการุณเจริญเพิ่มพูน พูนผลกำไร ศีลนั้นต้องรักษา ภาวนาอย่าได้ห่างหาย นี่คือกุศลอันยิ่งใหญ่ ให้ทำกันไว้แล้วใจจะร่มเย็น ำที่ก่อ ไม่ต้องรอชาติไหน หากทำกรรมไว้รอชาติใหม่ โอ้ยยังมองไม่เห็น ทำดีได้ขึ้นสวรรค์ ทำชั่วนั้นตกนรกทั้งเป็น ผลกรรมไม่ใช่ของเล่น หลวงตาท่านเน้นจงละเว้นอย่าไปทำ ชีวิตอันล้ำเลิศแสนประเสริฐได้เกิดเป็นคน สุขอันเลิศล้นมีหรือจนอยู่ที่ผลของกรรม เชื่อกันเถิดนา เกิดชาติหน้าจะไม่ตกต่ำ หลวงตาท่านสอนเช้าค่ำ สอนย้ำสอนย้ำให้ทำแต่กรรมดี โอ้ โอ้ละหนอ ผลกรรมที่ก่อไม่ต้องรอชาติไหน หากทำกรรมไว้รอชาติใหม่ โอ้ยยังมองไม่เห็น ทำดีได้ขึ้นสวรรค์ ทำชั่วนั้นตกนรกทั้งเป็น ผลกรรมไม่ใช่ของเล่น หลวงตาท่านเน้นจงละเว้นอย่าไปทำ ชีวิตอันล้ำเลิศแสนประเสริฐได้เกิดเป็นคน สุขอันเลิศล้นมีหรือจนอยู่ที่ผลของกรรม เชื่อกันเถิดนา เกิดชาติหน้าจะไม่ตกต่ำ หลวงตาท่านสอนเช้าค่ำ สอนย้ำสอนย้ำให้ทำแต่กรรมดี หลวงตาท่านสอนเช้าค่ำ สอนย้ำสอนย้ำให้ทำแต่กรรมดี หลวงตาท่านสอนเช้าค่ำ สอนย้ำสอนย้ำให้ทำแต่กรรมดี ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญคนดีตังหลาย คนเฒ่าคนแก่ คนหนุ่มคนกำเนาะ ค่ำมาแล้วก็หมุนคืนมาฟังรายก๋านสารธรรมยามค่ำ วันนี้พร่ำว่าเป๋นวันเสาร์ ศรัทธาญาติโยมตังหลาย อาตมาภาพก็ได้ฮับฉันทานุญาต อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นไปเมืองฝาง ปิ๊กมาบ่ตันนี่ลอ ตุ๊ลุงเข้ารายก๋านไปก่อนเน่อ ก็ตกแตนกั๋นไป แตนกั๋นไปศรัทธา เปื้อว่าศรัทธาบ่ได้งอมบ่ได้เหงากั๋นเนาะ ก็ฟังกั๋นไปแก้งอมแก้เหงา หลังจากตี้วันนี้แลงมาแล้ว ทรงอันอาบน้ำแต่งโตหวีโหปะแป้ง จัดแจงแต่งดากิ๋นข้าวน้ำจ๋ำข้าวแลงกั๋นนะ อิ่มหนำสำราญ บางต้านบางคนนั้นก็ ทำหุงหาอาหาร ทำสำหรับกับข้าวเลี้ยงลูกเลี้ยงเต้าเนาะ แต่บางต้านก็ไปเยียะก๋าน ปอละอ่อนยังมาเตอเอ้ยนะเนาะ ไปเยียะก๋านอยู่มาเตอแหมกิ๋นถ่า แต่บางคนก็ติ้ววิทยุเข้าไปปู๊นเติ๋นเวลานะ เติ๋นฮู้จักอะ ลงเติ๋นอะ หัวค่อมนะกะ คนยองเปิ้นว่าหัวค่อมก็คือระเบียงอะ เปิ้นมีระเบียง อ้าว วันนี้ก็ขอขอบคุณสถานีวิทยุเน่อ แม่ขจาร โมเดิร์นเรดิโอ เวียงป่าเป่า FM 94.50 เมกะเฮิรตซ์ โดยคุณป้อน้อยสุวรรณ คุณแม่อนง พรหมมินทร์ เปิ้นก็ลิงก์สัญญาณ ก็เกี่ยวสัญญาณไป ปี้น้องตังหลายดอยนางแก้วก็ฟังกั๋นไป คืนนี้เปิ้นไปไก๋เนาะ แล้วขอบคุณสถานีวิทยุวัดห้วยตองสัก ตำบลข่วงเปา FM 98.75 เมกะเฮิรตซ์ ก็ลิงก์สัญญาณไปตังโซนใต้ ไปตังสายใต้ก็ฟังกั๋นไป ก็จะมีอยู่ มีทำอยู่เนาะ มีปู๊น วัดฝายหินเน่อ FM 104 ฝายหิน เปิ้นลิงก์สัญญาณไปตวยชั่วโมงนึ่งเอ้ยโด น้องเบลเปิ้นรายงานมาเจ้านะ ตุ๊ลุงก็ลองเช็คระบบแล้ว เปิ้นไลน์ออกไปปู๊น แต่ขอบคุณต้านอาจารย์สมุห์ วิศวัฒน์ วรกิจโจ ตวยนะครับเน่อ ลิงก์ไปช่วงแรกบ่ได้ ช่วงสองนี่บ่ได้ยินเตื้อ รายการอื่นเปิ้นมีเนาะ เอา ก็ได้ฟังกั๋นไป ศรัทธาญาติโยม รายการแต่ละรายการเนาะ บ่ว่าจะบันเทิงในเสียงเพลง เปิ้นมาจัดรายการเพลง แต่วันติ๊ดนี่ก็ฟังซอกั๋นนะ คืนสีขาวเนี่ย ฟังซอ เป๋นขับขานต๋ำนานซอเนาะ ซอนี่มันเป๋นวิถีจีวิตล้านนาเฮาแต๊ๆ ใผตี้ซอจ่างเนี่ย โอ้ย คนตี้ซอจ่างนี่ ภูมิปัญญา ภูมิความฮู้แต๊ๆ เขาว่าเปิ้นกิ๋นอ้อไผ่ยาอี้นะ เปิ้นฮ่ำได้หมดอะนะ ผามซอต๋าฮ่ำวันค่ำก็ได้ ลำไยตุ้นนึ่งจะฮ่ำก้ำลำไยนั่นก็ได้ ตั้งแต่ฮากเถิงปลายเถิงหน่วยปู๊น เพราะว่าเปิ้นมีภูมิปัญญา เปิ้นเรียกว่าไหวพริบปฏิภาณดีนะ จ่างซอตังหลาย จ่างจ้อย จ่างซอ จ่างแต่งเพลงนะ เป๋นศิลปิน เรียกว่าลิขิตขีดเขียน หันอันใดก็เป๋นศิลปิน ศิลปะไปหมดเอกอะเนาะ ศรัทธาเนาะ เฮาหันก็หันได้นี่เนาะ บางพ่องเปิ้นเป๋นนักปราชญ์นี่นะ ใบไม้หล่นปุ๊บ จะหันเป๋นธรรมะปอดีนะ ใบไม้ก็อย่างคนเฮา กันเฮามัน ใบมันแก่เข้า แก่เข้า มันก็ผลัดใบ คนเฮาก็เหมือนกั๋นนี่นะเนาะ เวลาเฒ่าแก่มาแล้วเนาะ ก็ไปสู่แห่งความสูญสลายไปในตี้สุด ก็คือล่วงลับดับขันธ์ไปสู่โลกไปหน้ากั๋นไปนะ ศรัทธา เนี่ยนะ บัณฑิตนักปราชญ์เปิ้นมีภูมิฮู้ภูมิธรรมนะ สัจธรรมเกิดแก่เจ็บต๋าย มันมีมาแต่หึงอะ แต่เมินเนาะ ใผมันอยู่ก้ำฟ้าสักคนนะ ศรัทธาแต๊ อันอู้เรื่องปิ๊นเรื่องต๋ายก็ใจ๋อ่อนได้ ศรัทธาได้ เป๋นหยังอะเนาะ จะได้ปลง จะได้ปลง ปลงวางแบกก่อนนัก ถ้าเฮาปลงวางก็เบาไอ้นะเนาะ วันนี้ก็เป๋นวันเสาร์ วันเสาร์ตี้ 27 นะ ศรัทธานะ 27 สิงหาคมแล้ว ทำ 3-4 วันก็จะเส้งเดือนสิงหา ซึ่งเป๋นเดือนแห่งวันแม่เนาะ แต่สู่กันยา กันยาเปิ้นว่ากั้นอยากแถมแล้ว มันบ่กั้นละนะ ไม่มีชุมชนใดตี้จะกั้นอยาก นอกจากว่าเฮาขี้คร้านเนี่ยเนาะ ไม่มีงาน คนขยัน เปิ้นว่างานหนักไม่ทำให้คนตาย จะหื้อนะ เปิ้นว่านะ อันนั้นก็หมั่นหิ หมั่นหา หมั่นก๊า หมั่นขายนะ ถ้าเฮาหันเป๋นสินก๊านะ เฮาไปตางวัดธรรมกายนะ เปิ้นว่าเก็บเพชรเก็บพลอย ว่าเก็บขยะนะ ช่วยกั๋นเก็บเพชรเก็บพลอย เฮาหันอะหยังเป๋นขยะ ขยะก็คือเป๋นอัน เรียกว่าเปิ้นเอาไปรีไซเคิลนะ เอาไปทำ แป๋งมาทำใหม่ได้เนาะ อย่างว่ายางเนี่ย ยางรถ ยางหยัง เปิ้นเอาไปหล่อหลอมเนาะ เป๋นยางเปอร์เซ็นต์ อย่างว่าสายยางนี่ สายยางนี่เปิ้นก็ไปหล่อแล้วแป๋งมาทำใหม่ ก็ใจ๊ได้อย่างเก่า เป๋นก๋านตี้ว่ารีไซเคิลเนาะ วันนี้ตุ๊ลุงจะเตสน์ธรรมเนาะ ศรัทธาญาติโยม แล้วก็จะเล่านิทาน เกยเล่าแล้วนะ นิทานเรื่องนี้ก็ฟังว่ามันม่วนก็ฟังไปนะเนาะ พ่อค้าขี้โกง เป๋นจาใดลองฟัง แล้วตุ๊ลุงก็มีแถมสองเรื่องเนาะ ก๋านถ้ามันแตนช่วงแรกก็จะเล่า ถ้ามันแตนช่วงแรกก็เล่าช่วงตี้สองสุดท้ายเนาะ ฉะนั้นศรัทธาญาติโยมตังหลาย สุสสูสัง ละภะเต ปัญญัง ก็ฟังกั๋นไปโดยปัญญานะ ฟังเก็บเกี่ยวเอาไป อันนี้ตุ๊ลุงก็เอามาเล่าสู่จู้กั๋นฟัง นำธรรมกำสอนของพระพุทธเจ้าในมรดกธรรมเนี่ยก็คือเป๋นนำธรรมกำสอนก้อนไก้ออกจากพระโอษฐ์เนาะ จากปากพระพุทธเจ้า เอา ฟังธรรมมรดกธรรมก่อนเนาะลุงเนาะ ฟังไปกิ๋นข้าวไป จะแก้นก็ตุ๊ เอาน้ำไว้ไก๋ๆ หน่อย เอา อาราธนาธรรมไว้หน่อยเนาะ นิพพานัง เยนะกะลัง ละมัง เยนะกะสายัง ปัณฑิโต ตัง โน มะกัง อุททิสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ เอา ตุ๊ลุงทานิมนต์เลย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมัง สัตเต ภะวิชชะติ ติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายแก่เฒ่าแก่ ตังป้อแม่อาวอา ปากั๋นมามวลหมู่ตั้งหน้าอยู่ดาฟังพระสัทธรรมโอวาทบ่ได้ขาด ศรัทธายกมือสาสายกล่าว ไหว้พระเจ้าพระธรรมพระสังฆาพร่ำพร้อมมีใจ๋หลิ่งน้อมเจยบาน ได้ทำบุญตานบ่ขาดบ่ประมาทละสา ได้เกิดมาโลกลาต๋ามีหน้าผ่อหน้าบ่หัน ลู่แผ่ผันต๋ายจากแม่ต๋ามวิบากไผมัน พ่องบ่ตันได้แก่ดับจิตต๋ายแผ่ไป บ่ว่าใผคนใด เอาสังไปตวยบ่ได้ เต้าละไว้ในโลกา บุญปาบุญบาปปาเต้าอัน ติดผูกมันวิญญาณตวย ติดต๋ามตุ๊กจาติเกิดมาหากเป๋นเหมือนกั๋น คนเฮานั้นหากว่าเกิดมานั้นก็หากว่าบ่เหมือนกั๋น พ่องก็มาตุ๊กข์ผานก๋านอยาก พ่องก็มาตุ๊กข์ยากปานก๋าง พ่องก็มีเงินคำเหลือใจ๊ พ่องก็มาง่าวใบ้สึงตึง พ่องก็มาขาสึงแข้งลาก พ่องก็มาปากแหว่งหูตัน พ่องก็ดำดำต่ำเตี้ย พ่องก็เป๋นขี้เปียขี้ปุ่ม พ่องก็เป๋นคนรูปหุ่มรูปหล่อ ใผก็มาหันผ่อก็ว่างาม ด้วยต๋ามกำแต่งไว้พระกล่าวไว้เป๋นคาถาว่า กัมมัง สัตเต ภะวิชชะติ กำจ๋ำแนกสัตว์ตังหลาย หื้อเป๋นไปต่างๆ กั๋นดังนี้ ต้านกล่าวจี้บรรยายดาเล่าตังหลาย แก่เฒ่าอายุเข้ากลางคน อย่าเมาวนตางโลก เมาแต่โลภตัณหา ควรแสวงหาบุญไว้ อย่ารอไว้วันต๋าย รีบขงขวายเสียก่อน อย่าหยุดหย่อนตางดี เกิดนึ่งตี้อย่าเสียเปล่าว่าตั๋วเฮาแก่เฒ่ามาตึงวันตึงวัน ดูเนื้อหนังมังสังก็มาเหี่ยวแห้ง ผ่อหนังก็มาเหี่ยว ว่าผีป่าเหี้ยวก็มาถามหา ผ่อหน้าต๋าก็มาโกกโวก มีก้าบ่าโหกเต็มตั๋ว ยามเมื่อมาไข้หัวก็มาดูเหมือนไห้ เจ็บป่วยเมื่อยไข้ตวยมา หูต๋าก็มาหม่อน เขี้ยวฟันก็มาหล่อน หัวขาว เป๋นลมหนาว เป๋นลมหาวร้อยแปด เจ็บปวดแสบหูต๋าหลังแอว กาก็มากองเตียว ก็บ่คล่องเส ซ้ำเส ปากก็มาโลเล บ่สัตย์ถ้อย บ่เหมือนยามเมื่อหนุ่มน้อยยามวัย เนื้อหนังไหลหดหบจ๋าปากอู้ ก๋างยานไฟดำมาไฟแดงดำออก ไขว้จ๋าเปรียบไขว้ลูกคา ก็มาจ๋าเปรียบได้ลูกคาริมทารา ใก้ฝั่งบ่อนมันบ่ตั้งมั่นยาวนาน ก๋านกิ๋นก๋านตาน อย่าได้ขาดหมั่นใส่บาตรฟังธรรม ตกหมากกำจ๋ำศีลแปด ศีลห้าศีลแปด ปฏิบัติต๋ามแบบกองธรรม วันสำคัญมาไขว้ศีลน้อยใหญ่ก๋างวาสาก นับมาเป่งอากาคืนแรมแปดค่ำ หื้อได้ไปบำเพ็งธรรม อย่าแบกจ๋ำสุมคอง ไปบวกร้องหาปลาออกต้งนา สวนไร่ก๋านน้อยใหญ่ก็ดีละเสียที พักผ่อนตั้งแต่เป๋นละอ่อนธรรมา ดับจีวาเอาไปบ่ได้ ย่อมละไว้โลกัง จวนกั๋นไปฟังธรรมพระเจ้า เฮาแก่เฒ่าจาราเข้าวัดเข้าวา เสียพ่องอันเป๋นจ่องตางดี เป๋นก๋านสร้างปารมีไปไปนา อย่าอยู่ท่าตางตาย ก๋านบุญหลายสร้างไว้เป๋นไม้ไต้ส่องมรรคาตางเถิงนิพพานจั๊นฟ้าไปโลกหน้าสบายสบาย อย่าขงขวายหาตางบาป ก็แก่แล้วหากฮู้ตั๋ว อย่าเมามัว อย่าเมามัวกิ๋นแต่ไอ้อื้อน้ำเหล้า เฮาแก่เฒ่าควรละอาย เวลาต๋ายมาไกลบ่ป๊นได้อบาย วิญญาณไปตุ๊กข์ยากปาลำบาก ตั๋วตนเกิดเป๋นคนเป่า ปางเป่าบ่ฮักตั๋วเก่าเอกา จักปาหนาด้วยบาปเหมือนเปิ้นอาบเปอะตมมา ปาลมจมใจ๋ใจ๋ไหนจักได้เบาบาง หื้อสะสางตั๋วเก่า เฮาแก่เฒ่าเลาะอย่ารอ เวลาเข้าวัดเข้าวาใจ๋ใจ๋บ่ดี บ่ใจ้ได้ไปตึงวันตึงวัน วันสำคัญเต้าอั้น หื้อละบ้านเกหา ลูกเมียนั้นกาอย่าห่วงปา เป๋นบ่วงตัณหาก๋านนานา พักผ่อนเป๋นวันศีล ป๊นวันศีลก่อนก้อยทำ 7 วันตันครบไขว้ หื้อละไว้เสียงาเสียงาละ อย่าไปอ้างว่ามีก๋านมีมาก เกิดแถมจาติก๋านหลาย จั้งโวยวายตั๋วเก่าคานี้ แล้วมีก๋านหลาย เพราะว่าตั๋วนายจาติก่อนบ่หยุดหย่อนก๋านงาน เปิ้นจวนไปกิ๋นไปตานกราบไหว้ ว่าข้าไปบ่ได้มีก๋านมีก๋าน เลยเป๋นกรรมวจีกรรมปากอันเป๋นวิบากตวยตาน มีก้าเวียกก้าก๋านบ่หยุดบ่หย่อน ปออิดปออ่อนบ่เหลือก็บ่รวย ซ้ำปาซวยลำบากต๋ามตี้หากหันมา พ่องจะละแก่เฒ่าก็ยิ่งเข้าหาก๋าน มีลูกหลานบ่ใจ๊กั๋น ลูกหลานทำไว้ก็ว่าบ่เหมือนอกบ่เหมือนใจ๋ กั๋นว่าลูกหลานบ่ไป ก็หาว่าเขาบ่ผ่อนละมาละแม่ป้อยากจ๋น หาเลี้ยงต๋นตุ๊กข์คาบก๋รรมวิบาก ปาตวยซ้ำบ่ถูกหวย ซ้ำบ่รวยตุ๊กข์ยาก อยู่กับลูกก็มาลำบาก เขาก็ว่าคนเฒ่ามาปากนักปากจ้อย แจ้งจ๋มตึงวันละตึงวัน กั๋นว่าคนเฒ่ามีเงินมีคำ อันนี้สุดยอด เขาก็บ่ละตอดละเน เพราะว่าเขาของมีใจ๊จ่าย ลูกหลานบ่ไหนเลี้ยงดู ตังปูนปูเกี้ยวหมากซื้อมาฝากตึงวัน ขนมหวานจิ๊นไก่เซาะไส้มาปัน เขาก็เซาะไส้มาปัน เขาว่าก็ของกิ๋นสังอันบ่ขาด ตังจิ๊นลาบแดงๆ ตังจิ๊นแก๋งอ่อมต้ม เขาก็มา ตังลูกส้มของหวาน กั๋นต้องก๋านก็ได้บุญสร้างไว้หนหลัง เตียตางเวียกก๋านก็บ่ตุ๊กข์ยาก ลูกหลานหากโทษทำดูตั้งตานใจ๋ ใจ๋บ่ยากไร้เงินทอง บุญมาฮอมจาติก่อนบ่หยุดหย่อนมาเถิง เฮาล่ำเปิงผ่อไว้เกิดโลกใต้บ่นาน อายุสังขารบ่เตี้ยง ฮู้ความเงี่ยงไปมา ฮู้จะลาแก่เฒ่า จักปกจักปิกเข้าตางต๋าย 100 ปี๋ไปเป๋นขนาดน้อย คนหากจักเถิง กึ๊ดล่ำเปิงผ่อแล้วก็บ่กล้ากาดแก้วความต๋าย ไปนอนหงายและความหื้อจุไปจู๋จ้ำตี้เดียวกั๋น ในปากก๋ำป่าเหี้ยวไป บ้านหลังเดียวสุสาน เฮาเยียะก๋านสร้างไว้ บ่ตันได้เอาไป บ่ตันได้เอาไปตวย เถิงร่ำรวยจ๊างมา มีผืนแผ่นผ้าครัวเรือน ตังเงินทองไร่นา ตังทองเงินนาไร่ก็ละไว้ โลกาปุตติปุตตา จึงลู่ปายาปู่ห่วงหาปิตามารดา ต๋ายบ่หลับต๋าเป๋นแผลตุ๊กขเวทเวทนา นี่แหละนาป้อแม่ตังเฒ่าแก่ยิ่งใจ๋ อู้เรื่องต๋ายก็กั๋วขนาด แต๊จริงหากเหมือนกั๋น มีใผหันหลีกได้ มนุษย์ลุ่มใต้ก็เหมือนกั๋น วิญญาณต๋นจะเกิดตี้ประเสริฐหลายดี ก็ไปเมืองผีหรือเปรต บ่สังเวชดีกั๋ว จักปามัวตุ๊กข์ยาก จักลำบากทีลุน จักเป๋นบุญไปไว้มากกั๋ว ตุ๊กข์ยากอนาถา บ่ถามหาสร้างไว้ กั๋วแต่ได้เถิงต๋าย กั๋นบ่สบายป่วยไข้ ก็หายาไว้ฮักษา กั๋วก๋ายามวยมอด หนตางรอดไปดี ได้สุขีไปไปหน้า นั่นแหละนา นิติตัง กิริยาสังวรรณนาวิเศษจาห้องเหตุ สอนคนผู้สูงอายุก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาละ ศรัทธาญาติโยมตังหลาย มันเป๋นธรรมก้อมนะลุงเน่อ เป๋นธรรมก้อม ก็ธรรมก้อมคือธรรมยาวอะนะ จบไปแล้วนะ จบไปแล้ว ต๋อนนี้ไปมีธรรมอย่างนึ่งนะ ศรัทธาญาติโยม ธรรมเจ้านี่ก็ธรรม เปิ้นว่าอยู่ตึงวันตึงมื้อนี่ก็อยู่อย่างบ่ประมาทเนาะ กาดก็จะไปตก อยู่เป๋นแก้วเป๋นคุณ อยู่หื้อกับลูกกับหลาน หื้อลูกฮักลูก ลูกหลานฮักนะ ไปไหว้ไปสาเดือนจีปี๋ใหม่ เขาก็จะมาตานขันข้าว อันนี้เป๋นเฒ่าคุบเข่ากลางจาน เฒ่าโผดนิพพาน เฒ่าเจ็บไข้ คุณมาหลายอะเนาะ มีหลายเฒ่า เฒ่าปาลาหมาเห่า เฒ่าคุบเข่ากลางจาน เฒ่าคุบหลานน้อยอ่อน เฒ่าติดบ่อนนาตี มันมีหลายเฒ่า แต่ตี้จริงนี่ เฒ่าหมู่นั้นนี่ก็บ่ใค่ดีสักเต้าใด บ่ใจ้เฒ่าบ้านเฮาปู๊น เฒ่าตี้อื่นตี้ไกลปู๊น บ้านนอกเมืองนาปู๊นเนาะ ปู๊นนอกประเทศ บ่ประเทศใดหมู่เนาะ แต่ว่าเฒ่าตี้เปิ้นฟังน้ำฟังธรรมเนี่ย โอ้ย เป๋นเฒ่าศีลธรรม เป๋นเฒ่าโผด อันนี้ปานเน่อ เฒ่าลูกหลานฮักนะ ต๋อนนี้ไป ตุ๊ลุงจะเล่านิทานเนาะ ก่อนตี้จะพักยั้งนี่นะ ก็คงจะได้จบเวลาปอดีเนาะ บางพ่องก็คงจะได้ยินได้ฟังมาแล้ว วันนี้ก็จะขอเสนอนิทาน กุตวานิชชาชาดกนะ เรื่องป้อก๊าขี้โกง นี่ ป้อก๊านี่ก็บ่ใจ้ป้อก๊าตางเฮานะ ป้อก๊าเมินละ โธ่ สมัยครั้งพุทธกาล เนี่ย ในสมัยนึ่งพระพุทธเจ้าของเฮานี่ประทับอยู่ตี้วัดเชตวันนะ วัดเชตวันนี่นะ เมืองสาวัตถี ปรารภป้อก๊าโกง ผู้ขี้โกงผู้นึ่งเนาะ ได้ตรัสอดีตชาตินิทาน ได้ตรัสอดีตป้อก๊าชาดกมาสาธกว่านะ กาลครั้งนึ่งเมินนานมาแล้ว ลุงเอ๋ย เมินมาละ พระโพธิสัตว์เจ้าของเฮาเนี่ยได้มาเสวยพระชาติเป๋นป้อก๊าเหมือนกั๋นเนาะ เป๋นป้อก๊าเหมือนกั๋น อยู่ในเมืองปาราณสีปู๊น มีจื้อว่าบัณฑิตน่ะ บัณฑิตแปลว่าผู้ฮู้เนาะ เมธีนักปราชญ์ บัณฑิตเนี่ยนะ บัณฑิตแปลว่าผู้รู้ ทิดน่ะ ทิดแปลว่าหนานน่ะ แต่ว่าภาคกลางน่ะ เปิ้นว่า ไอ้ทิด ไอ้ทิดเอ้ย ไอ้ทิดอะ ไอ้ทิดก็คือว่าหนานนะ บัณฑิตนั่นแหละ บัณฑิตแปลว่าผู้ฮู้เนาะ ได้เข้ามาโลมหุ้นกั๋นน่ะ ตึงป้อก๊า ตึงป้อก๊าแถมคนนึ่ง มีจื้อว่าอติบัณฑิต แหม อันนี้เป๋นแถมอย่างนึ่งนะ บัณฑิตเหมือนกั๋น แต่เปิ้นมีสามกำเนาะ สี่กำ อติบัณฑิต แต่พระโพธิสัตว์เจ้าของเฮานี่บัณฑิตเฉยๆ บ่ได้นะ มีอยู่หั้นวันนึ่งเนาะ ตึงสองสหายบัณฑิตตึงสองนี่นะ ก็ปากั๋นจวนกั๋นบรรทุกสินค้านะ สินค้าเต๋มเกวียนเต๋มล้อ 500 เล่มเนาะ เกวียนล้อนี่เปิ้นว่าเล่มเนาะ จ้างแปลว่าเจิก ไข่แปลว่าฟองเนาะ ปากั๋นเอาอันสินค้าตางไว้ตี้ล้อนะ ตี้เล่มเกวียนนะ บดโดดด้วยกั๋น 500 เล่ม ไปขายตี้ปู๊นชายแดนแห่งนึ่งนะ เดินตางไปแรมวันแรมคืนเนาะ ไปเถิงชายแดนก็ปากั๋นขายจ๋นหมดเส้งหมดเลย ได้ก๋ำไรมากมายเนาะ ได้ก๋ำไรมาแล้วก็กลับมาอย่างงดงามเนาะ ก๋ำไรอย่างงดงาม เมื่อว่ากลับมาเถิงเมืองปาราณสีแล้ว เถิงเวลาจะแบ่งทรัพย์กั๋นนะ นายป้อก๊าโตขี้โกงคือว่าอติดาบสนั่นนะ อติบัณฑิตนั่นนะ จึงเอ่ยปากขึ้นว่า เฮ้ย ไอ้เปิ้นฮักเอ้ย นี่เนาะ นี่เปิ้นฮัก ไอ้ว่า เฮาควรจะแบ่งส่วนกั๋นเลยเนาะ แบ่งปั๋นทรัพย์กั๋นเลยเนาะ เนาะ ส่วนข้าพเจ้าเนี่ยจะต้องได้แบ่ง ได้สองส่วนเนาะ ไอ้ว่า เออ ตั๋วเอา จะเอาหน้าตักสองส่วนก็ว่า เปิ้นตี้เป๋นโพธิสัตว์น่ะก็ว่า เอ้า ทำไมล่ะเปิ้น พระโพธิสัตว์ถามนะ ทำไมล่ะเปิ้นถึงได้เต้ากั๋นน่ะ เฮ้ย อย่าว่าแบ่ง ส่วนแบ่งตี้ไม่เป๋นธรรมนี่หว่า ไอ้เนาะ ก็เพราะว่า ท่านน่ะอยู่กับ ท่านนี่จื้อบัณฑิตเฉยๆ ว่ะ บัณฑิตเฉยๆ มีสองกำ แต่ว่าข้า ส่วนข้านี่มีจื้อว่าอติบัณฑิต จึงควรจะได้สองส่วนนะสิ ว่าอติบัณฑิตน่ะนะ อติบัณฑิตนี่เป๋นคนขี้โกงเนาะ ตอบว่าอย่างอั้น โตจื้อบัณฑิตสองกำอะ มันหน่อยนี่ ข้านี่อติบัณฑิตอะ มีสี่กำก็เนี่ย ข้าต้องได้สองส่วนนี่หว่า พระโพธิสัตว์เจ้าก็บ่ยอมเนาะ บ่ยอมกล่าวอ้างว่า โอ้ ทุนเฮาซื้อก็เต้ากั๋น เฮาลงทุนเต้ากั๋นนะเปิ้นเอ้ย พาหนะเนี่ย โง ล้อหรือว่าเกวียนนี่ก็ เฮาก็กึ่งกั๋นดู เต้ากั๋นนี่นะ ลงทุนเต้ากั๋นเนี่ย จะเอาเปรียบกั๋นจี้นี่นะ นะ เฮาขนของ เฮาลงทุนก็มีส่วนเต้าๆ กั๋น แล้วทำไมเวลาแบ่งจึงบ่แบ่งเต้ากั๋นน่ะ เปิ้นเอ้ย อติดาบทก็อ้างว่า ไป เอาอย่างอี้ดีกว่า ไอ้เปิ้น เฮาไปถามรุกขเตวดาตี้ต้นไม้ใหญ่ดีกว่าวะ นะ เฮาไปตี้รุกขเตวดาต้นไม้ใหญ่ดีกว่า ส่วนว่าตังสองน่ะก็เดินตางไปตี้ต้นไม้ใหญ่ต้นนึ่งนะ ซึ่งอติบัณฑิตนั้นเปิ้นมีวางแผนอยู่แล้ว ได้บอกอุบายหื้อป้อก๊าของตนนั่นน่ะ ลูกน้องของตน ป้อก๊าของตน เปิ้นของตนนั้นมีอยู่ดู ตั๋วนี่เข้าไปแอบอยู่ในโพรงไม้ อยู่ในโกนไม้โหลงหั้นเน่อ นี่นะ อยู่ไม้โกนหั้นเน่อนะ แล้วก็ก๋านข้าถามหยังก็ว่ามาเลย นี่นะ ตั๋วก็อู้ออกมาน่ะ นี่กะ เมื่อว่าเถิงต้นไม้นั้นแล้ว อติดาบท สุมาเต๊อะ อติบัณฑิตก็ถามว่า ก็มี นะ ก็ถามความหันเนาะ ถามความหันของรุกขเตวดาเนาะ นี่มันวางแผนไว้ก่อนแล้วเนาะ ข้าแด่เตวดาเป๋นเจ้า เอ้ยเนาะ จ้วยตัดสินหน่อยเต๊อะ ขอเป๋นผู้ตี้ตัดสินหื้ออัน โดยทันใดนั้นเองนะ ก็มีเสียงเปล่งออกจากต้นไม้นั้นว่า ถ้าเช่นนั้น ฉันคือคนจื้อบัณฑิตควรได้หนึ่งส่วน อติบัณฑิตควรได้สองส่วน เนี่ย เขามันฮู้แล้วเนาะ มันฮู้กั๋นแล้วเนี่ย อติบัณฑิตนั้นได้ส่วนเดียวเน่อ แล้วก็อติบัณฑิตเปิ้นมีสี่กำก็นี้นะ ต้องได้สองส่วนนี่หว่า ในขณะนั้นพระโพธิสัตว์เจ้าของเฮาเนี่ย เปิ้นเสวยพระชาติเป๋นป้อก๊าเนาะ เปิ้นมีความฉลาดเนาะ เปิ้นสังเกตว่า เอ๊ะ ตัดสินอย่างอี้นี่มันถูกแม่นเน่อ เอ้ยนะ เดี๋ยวเกิน เดี๋ยวเกิน เตวดา ข้าแด่เตวดา อยู่หั้นเกินเน่อ อยู่หั้นเกิน ไปเมืองไหนเต๊อะเน่อ เนี่ย ก็เดี๋ยวเกิน เฮาจะได้ฮู้ว่า เฮาจะพิสูจน์ว่าเป๋นเตวดาแต๊หรือบ่แต๊ เป๋นจริงหรือบ่เป๋นจริง แน่ เตวดาแต๊หรือว่าเตวดาปลอมกั๋นแน่นะ ขอเวลาก็เดี๋ยวเกินเน่อนะ แล้วก็อันบัณฑิตเปิ้นก็ไปหอบเอาเฟืองมามัดนึ่งว่า โธ่ เอามายัดเข้าตี้โพรงไม้ ปอกกาไฟเข้าใส่ ปัดกาไฟใส่ ปุดกาไฟก็เอากั๋นนะ ปุดลุกๆ ว้าว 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 นี่ มันก็เหลือแก๊สระเบิดกั๋นกะโล เอ้ย มันไปอยู่ได้ เตวดาก็เตวดาเต๊อะ ก็เป๋นอันนี้เนาะ ทันใดนั้นเอง ป้อก๊าของนายอติดาบทรีบหนีต๋ายว่ะ รีบหนีต๋ายขึ้นไปบนต้นไม้ อยู่บ่ได้แล้ว ว้าว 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 เออ ปุดโตเหลือเจ๊กตื่นไฟเนาะ ปุดโตไฟก็โหมขึ้นก่ะเนาะ มันเป๋นโกนนี่ ก็ไม้โหลงนั่นน่ะ เออ มันโกนโดน มันก็ปุดโต มันไปอยู่ได้ มันก็ขึ้นหกขึ้นบนต้นก็ไม้ติ๊กๆ ว่ะ แล้วก็โหนกิ่งไม้โดดลงมา ลาตี้ดิน พลางก็กล่าวเป๋นคาถาว่า อันข้าขออันสละสิทธิ์เน่อ ข้าบ่เอาสินจ้างหยังแหละ คนจื้อบัณฑิตนั่นน่ะ แล้วก็ส่วนอติบัณฑิตน่ะ วางแผน ข้าขอสารภาพ ข้าบ่เอาหยังสักอย่างแล้ว เจ้าอติบัณฑิต นะ เจ้าอติบัณฑิต ลูก อันนี้นะ ลูกเฮานี่เกิบเผาเฮาเสียแล้ว เออ เปิ้นก็เลยว่าบ่เอาสักอย่างว่า ข้าขอยอมรับ ข้าบ่เป๋นนายหน้าใผแล้วว่า ข้าหิมต๋ายว่า ไฟลูกข้านี่ ปุดโต คนจุบ่งอ ข้าหนีต๋ายป้อบ่แต๊นนี่นะ เมื่อแผนก๋านคดโกงเปิดโปงขึ้นนะ อติบัณฑิตจึงจ๋ำต้องแบ่งส่วนเต้าๆ กั๋นแน่เอี้ยเนาะ นิทานเรื่องนี้ก็จบลงไป เรื่องนี้ นิทานเรื่องนี้เปิ้นสอนฮู้ว่า ซื่อกิ๋นบ่หมด คดกิ๋นบ่นาน นี่ จบนิทานเรื่อง จบนิทานเรื่องนี้ไป ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นเสียงตั๋วจ้วยบอกหื้อศรัทธาญาติโยมเนาะ เปิ้นว่าป้อค้าขี้โกง คนคดคนโกงนี่ ไปลงทุนกับเปิ้นนี่ได้บ่เมินนะศรัทธาเนาะ เพราะว่ามันซื่อบ่ใสต่อเปิ้น ซื่อกิ๋นบ่หมด คดกิ๋นบ่นานนี่นะ เปิ้นว่านะศรัทธา ดังในนิทานตี้ตุ๊ลุงได้เล่าไป ป้อค้าขี้โกง ป้อก๊านี่เปิ้นก็แม่ขาย ป้อก๊าแม่ขาย หรือว่าป้อกาดแม่ลี่เนี่ย เปิ้นก็มีพ่อง ก็ศรัทธาญาติโยม เปิ้นซื้อมา 5 บาทเนี่ยเนาะ เปิ้นก็ขาย 6 บาท 7 บาท ก็มัน อันมันเป๋นมีก๋ำไรเนาะ น้ำมันรถก็แปงเนี่ย แต่ว่าเปิ้นก๊ากำไรเกินควร บ่ใจ้ว่าซื้อมา 5 บาท ขาย 15 อันนี้ก็ก๊ากำไรเกินควรนะเนาะ ศรัทธาเนาะ ก็ช่วงนี้ เวลานี้เฮาก็จ้วยกั๋นไปเนาะ เอื้อเฟื้อเผื่อแผ่กั๋นไป เปิ้นตุ๊กข์ไร้เข็ญลำบากก็เอื้อเฟื้อไปโดยข้าวน้ำโภชนะอาหารนะ เปิ้นว่าเลี้ยงคุณปัดคุณลุง มากิ๋นข้าวบุญโฮคอมก๋างหอก๋างเฮือนนี่ อานิสงส์หนักหนาปาปาน เปิ้นว่าตานกู้ข้าวก๋างเฮือน ตานกู้ข้าวก๋างป่าจ๊านี่นะเนาะ ศรัทธา เปิ้นว่าผู้ใดหื้อข้าวน้ำโภชนะอาหาร ก็เหมือนกับหื้อพลังก๋ำลังเนี่ยนะ หื้อเสื้อผ้าอาภรณ์ เป๋นต้นก็หื้อผิวพรรณวรรณะเนี่ยเนาะ ศรัทธาเนาะ เอาแถมเรื่องนึ่งบ่ ศรัทธา เรื่องนี้ก็ม่วนเหมือนกั๋นเนาะ เนาะ แต่มีกั๋นนิทานนะครับตุ๊ลุง เรื่องของตุ๊ลุงเนี่ย วันนี้มันจะได้อันหยังหนักอะเนาะ ศรัทธา ก็มาตกมาแตนอาจ๋ารย์พระครูอยู่เหมือนกั๋น ตี้จริงนี่เปิ้นแบ่งปันจะดีนะ เปิ้นก็ว่า เอาแบ่งกั๋นคนละวันตุ๊ลุง ตุ๊ลุงเอาวันเสาร์ ผมเอาวันติ๊ดนี่นะ เอาไปเอามานี่ ก็ได้แตนอาจ๋ารย์พระครูปริยัติชัยวัฒน์ วันนั้นก็สามเณรเอาหลัก เปิ้นก็แตนไปวันพัดเนาะ วันศุกร์ว่าตุ๊ลุงก็แตนไป แล้วก็วันนี้ก็ถือโอกาสว่าอาจ๋ารย์เปิ้นโทรมาก็แตนวันเสาร์ วันพุธอาจ๋ารย์เปิ้นจะเข้าเนาะ ศรัทธา วันพุธนี้อาจ๋ารย์เปิ้นจะเข้ากั๋นต่อไป เอา เล่านิทานนำสักเรื่องก็คงจะปอดีเวลาช่วงแรกนะ ศรัทธาญาติโยม นิทานแถมเรื่องนึ่งก็เปิ้นเรียกว่า พระราชาบูชาต้นไทรเก๊าไม้ไฮนะ ศรัทธา ไม้นิโครธ อันนี้ก็คือไม้ไฮ นิโครธารามก็คือวัดไม้ไฮ บาลีแปลว่า ทุเมธชาดกนะ ก็ ณ เชตวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อเตื๋อนพุทธบริษัทตังหลาย หื้อได้เว้นจากก๋านฆ่าสัตว์ตัดจีวิตเนาะ ความว่า ในอดีต พระตถาคตของเฮาเสวยพระชาติเป๋นพระโอรสของพระเจ้าพรหมทัตผู้ครองเมืองปาราณสี ในสมัยนั้น ผู้คนตังหลายจาวบ้านจาวเมืองก็ชอบบวงสรวงเตวดาโดยก๋านฆ่าสัตว์นะ สัตว์น้อยสัตว์ใหญ่ แม่งัวโตควายกะ เส้นดวงวิญญาณ พราหมณ์ พรหมทัตกุมารเนาะ ต๋อนนั้นเปิ้นก็ยังหนุ่มอยู่ ก็บ่ชอบในก๋านเข่นฆ่า จึงกึ๊ดหาวิธีแก้ไขต่างๆ จุนจ๋ำเริญวัยใหญ่หน้ากาบานขึ้นมานี่ ศรัทธา โดยก๋านเดินไปเตียวไปตี้ต้นไทร ต้นไทรก็เก๊าไม้ไฮ ตี้ผู้คนตังหลายเนี่ยนะ สักการะปู๋จา ไปไหว้ไปสาเหมือนกั๋นนะ ก็ไทรนะก็นะ พระราชโอรสก็ไปไหว้ตึงวันน่ะนะ ชั่วขณะนึ่ง แล้วหลังจากไหว้สักการะปู๋จาแล้วก็กลับไปวังทุกวันทุกวันนะ ทำหื้อคนตังหลายไปปะไปหันใส่ก็ฮู้สึกประหลาดว่า เอ๊ะ พระราชโอรสนี่มานี่ตึงวัน เปิ้นมาไหว้มาสา โดยตี้ว่ามาสักการะปู๋จาโดยมือเปล่า ข้าวตอกดอกไม้นะ มีก๋านฆ่าสัตว์นี่นะ เมื่อพระองค์สมเด็จป้อนี่เปิ้นได้ทิวงคต คือได้สวรรคตไป พระราชโอรสก็ได้ขึ้นครองราชย์แตนเนาะ เป๋นพระราชา แล้วก็กล่าว มีอำนาจเต็มโตละ พระองค์ก็เลยว่า ปู๋จาต้นไทรมานานละนะ พระองค์เนี่ยปู๋จาต้นไทรต้นไฮนี่มาเมินละ หากผู้ใดปู๋จาเทพ จะปู๋จาเทพไท้ มเหสขาก็ดี เตวบุตรเตวดาก็ดี เจ้าตังหลาย ก็ไปปู๋จาตี้ต้นไทรปู๊น ห้ามก๋านฆ่าสัตว์ตัดจีวิตนะ ถ้าว่าใผฆ่าสัตว์ตัดจีวิตก็จะถูกประหารตันทีว่ะ ดู จาวบ้านจาวเมืองก็โก๋กั๋นกั๋นเนาะ เมื่อว่าโก๋กั๋นแล้ว ครั้งนั้นเปิ้นก็แผ่ขยายกระจายกั๋นไปว่าห้ามฆ่าสัตว์ตัดจีวิต หื้อฮักษาศีลห้า หื้ออันปราศจากก๋านฆ่าสัตว์ตัดจีวิตนี่ก่ะ ปาณาติบาตต่างๆ ก็ของดเว้น ยกเลิกก๋านฆ่าประหาร ถ้าว่าใผยังบ่ฟังก็จะประหารหมอนั้น ขั้นเรื่องนี้ได้ล่ำลือกั๋นไปโตท้องถิ่นบ้านนอกคอกนิคมตึงหมดนั้น ห้ามก๋านฆ่าสัตว์ตัดจีวิต บวงสรวง จาวบ้านจาวเมืองก็เลยงดก๋านฆ่า ตั้งอยู่ในศีลห้า ได้ฮักษาศีลกิ๋นตานไป ไปไหว้ไปสาก็ไม้สะหลีมหาโพธิเนี่ยเนาะ ก่อนวัดมันนัก ต้นไทรผ่องกายนะ อยู่กั๋นสุขสงบนะ เรื่องนี้ก็จบลงไป ในกาลต่อมาจาวบ้านจาวเมืองนั้นก็คือพุทธบริษัทตังหลายนะ มีอุบาสกอุบาสิกา พระภิกษุสามเณรเนี่ยเนาะ แล้วก็ส่วนว่าพรหมทัตกุมารนะ ก็คือองค์พระตถาคต ข้อคิดเรื่องนี้เปิ้นบอกว่า บุคคลผู้ใดใจ๊ปัญญา ย่อมแก้ไขปัญหาได้ทุกสิ่งทุกอย่าง จบลงไป จบลงไป ศรัทธาญาติโยมตังหลาย ก็จะแถมเรื่องนึ่งก็ปอยาวปอดีเวลาแถม 10 นาที ศรัทธา ช่วงแรกเนาะ มหาศีลวชาดก มหาศีลวชาดก วงเล็บเปิดว่า พ้นภัยเพราะปัญญา มันเป๋นจาใด ณ เชตวันวิหารแถมแล้วนะ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้อเตือนสติพระภิกษุตี้ละความเปียร ละความพยายามในก๋านปฏิบัติธรรม ความว่า ในอดีตพระตถาคตของเฮานี่เสวยพระชาติเป๋นพระเจ้าศีลวะมหาราชเนาะ พระเจ้าศีลวะมหาราชนี่ครองเมือง เป๋นราชาครองเมืองปาราณสี ก็ผู้ปกครองเมืองโดยทศพิธราชธรรม คือว่าปกครองบ้านเจ้าบ้านเจ้าเมืองโดยก๋านยุติธรรมนะ ได้ประพฤติปฏิบัติธรรมเนี่ยเนาะ เจ้าบ้านเจ้าเมืองก็อยู่ต๋ามศีลต๋ามธรรมไป วันพระวันศีลก็ไปนอนวัดนอนวากั๋นเนาะ ต๋ามพญาเจ้าเมือง โห เป๋นอย่างใด หางก๋างก็เป๋นอย่างอั้นเองอะนะ มีอยู่หั้นวันนึ่ง อามาตย์นะ อามาตย์ฝ่ายใน บังเกิดเรื่องอะ ทะเลาะวิวาทบาดหมางกับนางสนมนางใน ผิดกั๋นนะ ก็เลยว่าถูกอันพระราชาหรือว่าพระศีวละเนี่ยนะ เนรเทศอามาตย์นั้นออกจากบ้านจากเมืองไป ทำหื้ออามาตย์นั้นผูกใจ๋เจ็บนะ บ่ปอใจ๋ ผูกใจ๋เจ็บกับพระราชา เมื่อว่าออกจากอันบ้านออกจากเมืองไปแล้ว ก็ไปรับราชก๋านแถมเมืองเมืองนึ่งคือเมืองโกศล ไปอยู่กับพระเจ้าโกศล ราชาแห่งเมืองก็ไปยุยงพญาเจ้าเมืองโกศลนี่นะ พระเจ้าโกศลนี่นะ หื้อไปตี๋เมือง ตี๋เมืองอันปาราณสีว่ะ ก็เลยนำไพร่พลทหารก้านะ ไปล้อมเมือง ไปยึดเอาเมืองปาราณสีนะ ปายหลังพระเจ้าโกศลยกทัพมาแต๊นะ ไปยึดเอาเมืองปาราณสี พระเจ้าศีวละก็บ่อยากจะมีเรื่องเกิดเสเลือดเสเนื้อกั๋น เนื่องจากว่าจะฆ่าฟันบั่นแตงกั๋น จาวบ้านจาวเมืองจะลุ่มต๋าย จึงยกเมืองหื้อกับพระเจ้าโกศลเลย เอายกหื้อดีๆ เนี่ยนะ เอาไปเต๊อะเอกอะ แล้วก็พระเจ้าโกศลก็สั่งหื้อทหารคุมตั๋วพระเจ้าศีวละ แล้วก็อามาตย์นะ คุมไปทั้งหมด ไปตี้ป่าจ๊าป่าแหว ไปแขวนคอว่ะ เอาพระเจ้าศีวละไปแขวนคอ เปิ้นยอมหื้อแล้ว ยังบ่ยอมเต๊อะเนาะ ยึดเมืองเปิ้นไปแล้ว จะเอาเปิ้นไปฆ่าอยู่ พญาเจ้าเมืองตั๋วนี้ก็ แต่ว่าเมื่อไปเถิงป่าแหวป่าจ๊านะ ป่าแหวป่าจ๊าป่ากำ ก็ในป่าจ๊านั้นก็พระเจ้าศีวละ ปรากฏว่ามียักษ์สองต๋นว่ะ ยักษ์สองต๋นนี่เถียงกั๋นน่ะ ผิดกั๋นอยู่ก๋างป่าแหวหั้น คือมันได้ฟานมาตวงอ่ะ มันลู่กั๋น มันแบ่งมันลุงตั๋ว หมอนั้นจะเอาตางหัว หมอนั้นจะเอาตางหางไงกะ มันจะก๊กกึ่งโลด ใผก็จะลู่ตางตี๋นตางขาไว้กะ ยักษ์สองต๋นก็ผิดอกผิดใจ๋ เถียงกั๋นนี่กลับป่าแหวอะ ทะเลาะกั๋นเนี่ย เปิ้นว่านะ สองต๋นทะเลาะกั๋น กับเปิ้นแย่งอาหารกั๋นน่ะนะ แบ่งปัน บ่าส่วนแบ่ง บ่าลงตั๋วอะนะ พระเจ้าศิวละจึงไปไก่เกลี่ยกะ ไปไก่เกลี่ยแนะนำเน่อ แนะนำก็ โอ้ ไปผิดกั๋น สูเขาจะไปผิดกั๋น แบ่งปันเต้ากั๋น จะไปล้ำไปเหลือกั๋น เซาะหากั๋น ได้มาได้สัตว์ ได้อาหารมาก็แบ่งสรรปันส่วนกิ๋นกั๋นเน่อ อิ่มหนำสำราญ ปิ๊นเปิ้นปิ๊นป้องกั๋นไปเน่อ นี่นะ เมื่อว่าสั่งสอนยักษ์สองต๋น ยักษ์สองต๋นก็คือมีจิตใจ๋เลื่อมใสเป๋นอันมากว่า มีความเจื้อฟังในพระเจ้าศิวละนะ ก็เลย เมื่อตกลงกั๋นแล้ว ยักษ์สองต๋นก็ถามความว่า ต้านจะไปไหน เออ ข้าพเจ้านี่เป๋นพญาเจ้าเมืองปาราณสี แล้วเดี๋ยวนี้พญาเจ้าเมืองโกศลเปิ้นมายึดเมืองแล้ว เปิ้นจะเอาข้าพเจ้าไปประหาร หา มันไปไหน พญายักษ์นะ ยักษ์สองต๋นก็ฮึกฮือขึ้นมากั๋นเนาะ ก็กาต๋นเดียวก็นึ่งเป๋อเลอะเป๋อเต๋อแล้วเนาะ พญายักษ์สองต๋นก็เลยไปกู้เอาบ้านเอาเมืองปาราณสี ไล่ขนาบเสิกศัตรูออกจากบ้านจากเมืองไป เนี่ย จากหั้นมา จาวบ้านจาวเมืองปาราณสีก็อยู่กั๋นอย่างสุขสำราญ โดยอภินิหาร โดยพละก๋ำลังของพญายักษ์สองต๋น อันเนี้ย ศรัทธาญาติโยม ยักษ์นี่มันกิ๋นคนนะ ยักษ์มันกิ๋นคน หลังจากนั้น พญาเจ้าเมืองปาราณสี พระศิวละนะ พระราชาก็ปิ๊กไปครองบ้านครองเมืองอย่างเก่าอย่างเดิม โดยทศพิธราชธรรม ก็เลยจบลงไป ในกาลต่อมา อามาตย์นั้นก็คือพระเจ้าเตวทัตเนาะ พระเตวทัตนะ อามาตย์ตี้เปิ้นถูกเนรเทศนั่นนะ ก็มาได้แก่พระเตวทัตในกาลบัดนี้แหละ นี่ ส่วนว่าพระเจ้าศิวละมหาราช ก็นั่นก็คือองค์พระตถาคต ข้อคิดเรื่องนี้เปิ้นบอกว่าผู้มีปัญญาเป๋นตี้ตั้ง ใผนี่มีปัญญาเป๋นตี้ตั้ง ก็ย่อมรอดป๊นจากภัยอันตรายทั้งปวง จบ ศรัทธาญาติโยม อันนี้นิทานนะ แถมเนาะ ศรัทธาเนาะ ก็มันก็มีเป๋อเลอะเป๋อเต๋ออยู่ ตุ๊ลุงก็ก้อนใก้เอาเก่าพ่องใหม่พ่องอัน ศรัทธาเด้อ ฟังกั๋นไป เป๋นคติธรรมนะ ในนำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ตุ๊ลุงก็ขอแก้ข่าวกำเนาะ เมื่อเจ๊านี้ก็ประชาสัมพันธ์ไป ตี้เปิ้นจะตอดผ้าป่า หาว่าผ้าป่า เปิ้นก็ตอดกฐินเนี่ยเนาะ อาจ๋ารย์มหาสมชาติ ชาตปัญโญ ตี้วัดโฮงเฮียนทุ่งโป่ง ปู้นนะ วัดทุ่งโป่ง จะนำรายได้นี่ก็จะไปซ่อมแซมอาคาร เปลี่ยนหลังคาอาคารโฮงเฮียนเนาะ ตี้โฮงเฮียนบ้านทุ่งโป่งปู้นนะ เมืองปานปู้นเนาะ วันตี้ 5 ปู้นเนาะ 5 พฤศจิกา อันนั้นก็ศรัทธาญาติโยม ใผจะเป๋นเจ้าภาพเจ้าศรัทธา หลังคานี่ก็ดินร่อนก้า สี่แพ็คก้ำหัวเนาะ แผ่นนึ่ง 50 บาทเนาะ แจ้งความประสงค์จ๋ำนงหมาย ใผจะมุงหลังคาอยู่เย็นเป๋นสุขเนาะ อยู่ปื้น ถ้าว่าเฮาไปตี้ไหนก็ต๋ามเนาะ อยู่เฮือนก็ต๋าม หนามุงคามุงจาบนี่นะ ฝนตกฟ้าย้อย หาแลกนี่มันตึงโหเนาะ ก๋านหาต่อไปนี่มันโหละ มันไก๋โดน คามันไก๋มานะ ตุ๊ลุงนี่ผ่านหมดอะ ก่อนนะ ก็มันย้อยหั้น มันโหหั้น ก็เอาถ้วยถลายนะ ถ้วยใบลาไปโตงไว้ มันว่า เอ๊ะ น้ำใจ๋ธรรมดานะลุง ตูบหังเฟิงก็ได้มาอยู่แล้วนะ อย่ามาอยู่ตวยป้อแม่เขาบอกว่า ตูบปื้นเล้าเข้าก็บ่อยู่ มันจะอยู่ตึกอยู่ลามนั่นแหละ เปิ้นว่าคับตี้อยู่ได้ คับใจ๋อยู่ยากอะ ปี้ต๋ายปอ มันจะขี่เฮือนจูนกั๋นบ่ะ ถ้ามันได้เฮือนใหม่ก็ดีไอ้เนาะ เออ เอาละเนาะ ศรัทธา ตุ๊ลุงยอบยั้งก่อนเนาะ จบเวลาตุ๊ลุงส่งแหลกก่อนเนาะ ก็เดี๋ยวก็มาปะกั๋นใหม่เนาะ ศรัทธาญาติโยมตังหลาย แวะฟังหมุนคืนไปไหน เดี๋ยวจะมาเล่านิทานแล้วก็เปิดสายเป๋นลำดับต่อไปเนาะ เจริญปอน ติ อิสิปตเน มิคทาเย ตัตระโข ภะคะวา ปัญจวัคคีเย ภิกขุ อามันเตสิ ทเว เม ภิกขเว อันตา ปัพพชิเตนะ นะ เสวิตัพพา โย จายัง กาเมสุ กัมมสุขัลลิกานุโยโค หีโน คัมโม โปถุชชะนิโก อนริโย อนัตถสัญหิโต โย จายัง อัตตกิลมถานุโยโค ทุกโข อนริโย อนัตถสัญหิโต เอเต เต ภิกขเว อุโภ อันเต อนุปคัมมะ มัชฌิมา ปฏิปทา ตถาคเตนะ อภิสัมพุทธา จักขุกรณี ญาณกรณี อุปสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ กตมา จะ สา ภิกขเว มัชฌิมา ปฏิปทา ตถาคเตนะ อภิสัมพุทธา จักขุกรณี ญาณกรณี อุปสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ อายเมวะ อริโย อัฏฐังคิโก มัคโค ไสยทิ สาวบุญมา เสียงธรรมนำชีวิตคลื่นนี้ วันอังคารวิทยุพระพุทธศาสนา และการศึกษา สำเนียงเสียงธรรมนำชี จิมา ปฏิปทา ตถาคเตนะ อภิสัมพุทธา จักขุกรณี ญาณกรณี อุปสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ อิทังโข ปะนะ ภิกขเว ทุกขัง อริยสัจจัง ชาติปิทุกขา ชราปิทุกขา มรณัมปิทุกขัง โสกปริเทวทุกขโทมนัสสุปายาสาปิทุกขา อัปปิเยหิสัมปโยโค ทุกโข ปิเยหิวิปปโยโค ทุกโข ยัมปิจฉัง นะ ละภะติ ตัมปิทุกขัง สังขิตเตนะ ปัญจุปาทานะขันธา ทุกขา อิทังโข ปะนะ ภิกขเว ทุกขสมุทโย อริยสัจจัง ญายัง ตัณหา โปโนภวิกา นันทิราคะสหคตา ตัตระตัตราภินันทินี ไสยถีตัง กามตัณหา ภวตัณหา วิภวตัณหา อิทังโข ปะนะ ภิกขเว ทุกขนิโรโธ อริยสัจจัง โย ตัสสา เยวะ ตัณหายะ อเสสวิราคะนิโรโธ จาโค ปฏินิสสัคโค มุตติ อนาลโย อิทังโข ปะนะ ภิกขเว ทุกขนิโรธคามินี ปฏิปทา อริยสัจจัง อายเมวะ อริโย อัฏฐังคิโก มัคโค ไสยถีตัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทังทุกขัง Ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññātanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahīnanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodho ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikatanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodhagāminī paṭipadā ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvetabbanti me bhikkhave pubbe ananussutesu dham dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvitanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Yāvakīvañca me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ na suvisuddhaṃ ahosi. Neva tāvāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Athāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Ñāṇañca pana me dassanaṃ udapādi, akuppā me vimutti, ayamantimā jāti, natthidāni punabbhavoti. Idamavoca bhagavā. Attamanā pañcavaggiyā bhikkhū bhagavato bhāsitaṃ abhinanduṃ. Imasmiñca pana veyyākaraṇasmiṃ bhaññamāne āyasmato Koṇḍaññassa virajaṃ vītamalaṃ dhammacakkhuṃ udapādi: yaṅkiñci samudayadhammaṃ sabbantaṃ nirodhadhammanti. Pavattite ca bhagavatā dhammacakke bhummā devā saddamanussāvesuṃ: Etaṃ bhagavatā Bārāṇasiyaṃ Isipatane Migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Bhummānaṃ devānaṃ saddaṃ sutvā cātummahārājikā devā saddamanussāvesuṃ. Cātummahārājikānaṃ devānaṃ saddaṃ sutvā tāvatiṃsā devā saddamanussāvesuṃ. Tāvatiṃsānaṃ devānaṃ saddaṃ sutvā yāmā devā saddamanussāvesuṃ. Yāmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ สุตวา ปะระนิมมิตะวะสะวัตตี เทวา สัทธะมะนุสสาเวสุง ปะระนิมมิตะวะสะวัตตีนัง เทวานัง สัทธัง สุตวา พรหมะกายิกา เทวา สัทธะมะนุสสาเวสุง เอตัม ภะคะวะตา พาราณะสิยัง อิสิปะตะเน มิคะทาเย อะนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อัปปะฏิวัตติยัง สะมะเณนะ วา พราหมะเณนะ วา เทเวนะ วา มาเรนะ วา พรัหมุนา วา เกนะจิ วา โลกัสมินติ อิติหะ เต นะ คะเณนะ เตนะ มุหุตเตนะ ยาวะ พรหมะโลกา สัตโต อัพภุคคัชฌิ อะยัญจะ ทะสะสะหัสสี โลกะธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ จะ โอลาโร โอภาโส โลเก ปาตุระโหสิ อะติกกัมเมวะ เทวานัง เทวานุภาวัง อะถะ โข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วะตะ โภ โกณฑัญโญ อัญญาสิ วะตะ โภ โกณฑัญโญติ อิติ อิทัง อายะสะมะโต โกณฑัญญัสสะ อัญญาโกณฑัญโญ ตะเววะ นามัง อะโหสีติ เอวัม เม สุตัง เอกัง สะมะยัง ภะคะวา พาราณะสิยัง วิหะระติ อิสิปะตะเน มิคะทาเย ตัตระ โข ภะคะวา ปัญจะวัคคีเย ภิกขู อามันเตสิ ทเวเม ภิกขะเว อันตา ปัพพะชิเตนะ นะ เสวิตัพพา โย จายัง กาเมสุ กามะสุขัลลิกานุโยโค หีโน คัมโม โปถุชชะนิโก อะนะริโย อะนัตถะสัญหิโต โย จายัง อัตตะกิลมะถานุโยโค ทุกโข อะนะริโย อะนัตถะสัญหิโต เอเต เต ภิกขะเว อุโภ อันเต อะนุปะคัมมะ มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ กะตะมา จะ สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมา sammāsamādhi. Ayaṃ kho sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Idaṃ kho pana bhikkhave dukkhaṃ ariyasaccaṃ: jātipi dukkhā, jarāpi dukkhā, maraṇampi dukkhaṃ, sokaparidevadukkhadomanassupāyāsāpi dukkhā, appiyehi sampayogo dukkho, piyehi vippayogo dukkho, yampicchaṃ na labhati tampi dukkhaṃ, saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana bhikkhave dukkhasamudayo ariyasaccaṃ: yāyaṃ taṇhā ponobbhavikā nandirāgasahagatā tatra tatrābhinandinī, seyyathīdaṃ: kāmataṇhā bhavataṇhā vibhavataṇhā. Idaṃ kho pana bhikkhave dukkhanirodho ariyasaccaṃ: yo tassāyeva taṇhāya asesavirāganirodho cāgo paṭinissaggo mutti anālayo. Idaṃ kho pana bhikkhave dukkhanirodhagāminī paṭipadā ariyasaccaṃ: ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Idaṃ dukkhaṃ ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññātanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi。Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahīnanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodho ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikatanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodhagāminī paṭipadā ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvetabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvitanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Yāvakīvañca me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ na suvisuddhaṃ ahosi. Neva tāvāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Athāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Ñāṇañca pana me dassanaṃ udapādi, akuppā me vimutti, ayamantimā jāti, natthidāni punabbhavoti. Idamavoca bhagavā. Attamanā pañcavaggiyā bhikkhū bhagavato bhāsitaṃ abhinanduṃ. Imasmiñca pana veyyākaraṇasmiṃ bhaññamāne āyasmato Koṇḍaññassa virajaṃ vītamalaṃ dhammacakkhuṃ udapādi: yaṅkiñci samudayadhammaṃ sabbantaṃ nirodhadhammanti. Pavattite ca bhagavatā dhammacakke bhummā devā saddamanussāvesuṃ: Etaṃ bhagavatā Bārāṇasiyaṃ Isipatane Migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Bhummānaṃ เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอน ช่วงตี้สองสุดท้ายนะ มาปบมาปะกั๋นแถมช่วงตี้สองนะ ศรัทธาญาติโยมตังหลาย มาปะกั๋นในรายก๋านสาระธรรมยามค่ำ ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้วัดพระธาตุดอยน้อย อำเภอดอยหล่อเน่อ ขอบคุณสถานีตี้เปิ้นลิงก์สัญญาณตวย ขอบคุณน้องเบลตวย เปิ้นว่าจะต่อแถมอยู่เอ๊ะนะ ตางองคลุงในเมืองก็ฟังกั๋นไปเนาะ ฝายหินเปิ้นต่ออยู่ ขอบคุณมา ณ โอกาสตี้นี้ตวย แต่เจ๊าตุ๊ลุงก็ประกาศไปว่า วัดทุ่งโป่งปู้นน่ะ ศรัทธาทุ่งโป่งเมืองปานปู้นนะ อาจ๋ารย์พระมหาสมชาติ ชาตปัญโญ ซึ่งเปิ้นก็เป๋นพระภิกษุตี้บวชใหม่นะ เปิ้นเรียกว่ามีจิตอาสาเนาะ พระนวกะเนี่ย เปิ้นก็คุ้นเคย คุ้นง่าย คุ้นเคยศรัทธาญาติโยมง่ายเนาะ ศรัทธา เปิ้นเกยไปอยู่กับต้านพุทธทาสนะ เปริญญาธรรมสี่ประโยคกั๋นเนาะ เปริญญาธรรมสี่ ห้าก็หาเนาะ เปิ้นก็ใผเจ็บไข้ได้ป่วย เปิ้นเตียวไปหมดอะ ไปใจ๋หาคนพยาธิพยำกั๋น แล้วก็ได้ก๋ำลังใจ๋ก็ฟื้นขึ้นมาเอ๊ะกะนะ อยู่ดีมีสุข เปิ้นก็ไปหยอดก๋ำลังใจ๋ เปิ้นมี เรียกว่าวิจารณญาณเนาะ เปิ้นมีความตี้ว่าหื้อก๋ำลังใจ๋อะนะ ศรัทธา เปิ้นจะตอดผ้าป่า ทอดกฐิน ว่าเจ๊านี้ตุ๊ลุงว่าทอดกฐินว่านะ แต่ว่าเป๋นอันผ้าป่ากฐินน่ะนะ กฐิน โดยคณะคลื่นสีขาวเฮาเนาะ ก็จะไปร่วมกั๋นตานตวย แล้วก็ได้เมตตาบารมีธรรมหลวงป้อต้านพระครูสุจิตานุรักษ์เนี่ย เปิ้นก็ฮอมมาเป๋น 90,000 นึงกั๋นนะ แล้วก็หลายๆ ท่านแถมเนาะ ปู๋จาน้ำจิตน้ำใจ๋ ท่านต่อสู้กับโฮงเฮียน ยุบโฮงเฮียนน้อย อาจ๋ารย์มหาเปิ้นก็จ้วยไปหมดอะนะ ว่าเหล่ามณฑา พิกานี่เปิ้นก็มานอนตวยหลวงป้อวัดพระธาตุดอยน้อยก็สองคืน ไปหมดอะ ก็ใผจะไปเป๋นเจ้าภาพกระเบื้องมุงหลังคาก็แผ่นละ 50 บาทเนาะ อันนี้เป๋นอาคารเฮียนนะ อาคารเฮียนโฮงเฮียนน้อย ตี้ปู๊นวัดทุ่งโป่ง อำเภอเมืองปาน จังหวัดลำปางเนาะ ขอทำงานเนาะ ศรัทธาญาติโยมก็บ่ได้ลืมเนาะ โซนใต้เฮานี่นะ 8 กันยายนเดือนหน้านี่ ก็งานทำบุญฉลองอายุวัฒนมงคลครบ 84 ปี๋ ในเมตตาบารมีธรรม พระเดชพระคุณท่านพระหลวงป้อท่านพระครู อินทญาณรังสีนะ ซึ่งเปิ้นเป๋นตี้ปรึกษาของเจ้าคณะอำเภอจอมทอง จอมทองเนาะ ศรัทธาเนาะ วัดพุทธนิมิตร หลวงพ่อเปิ้นก็ครบอายุมาก็จะทำบุญใหญ่กำนะ ก็จะมีก๋านทำบุญตักบาตรชงต๋อนเจ๊า แล้วก็ 9 โมงก็มีก๋านทำพิธีสืบโหราจาต๋า เปิ้นก็จะมีสืบจาต๋าหลวงแบบล้านนาเนาะ ศรัทธา ใผอยู่ละแวกใก้เคียง ลูกศิษย์ลูกหา ศรัทธาญาติโยมก็ไปร่วมบุญกับหลวงป้อเนาะ ใผจะไปฮับสังฆตานกา นี่ ใผจะฮับโฮงตาน ข้าวน้ำโภชนาหาร ของคาวของหวาน เป๋นน้ำก็ดี เป๋นขนมนมเนย ไอติมกานี่นะ ขนมเส้นกาน่ะ ไปแจ้งความจำนงหมายได้เนาะ ตี้วัดพุทธนิมิตรนะ วันตี้ 8 กันยานะ ตุ๊ลุงก็ถือโอกาสประกาศหื้อศรัทธาได้ฮับทราบกั๋นเนาะ แล้วก็บ่ลืมเนี่ย วันตี้ 12 12 ตุลานะ ก็งานบุญกฐินตี้เหล่า วัดเหล่ามณฑานะ เหล่ามณฑา แต่เจ๊านี่อี่แม่เขาเปิ้นลุกปู๊นมานะ ลุกไหน โบกครกนะ โดยก๋านนำของคุณแม่จันทิพย์ แสงทอง จังซอ เปิ้นก็มาตานหลายวัดขึ้นมาตี้หลวงพ่อตวยนะ เปิ้นก็จะไปตานตี้หั้นนะ เปิ้นก็ไปตานตี้เหล่ามณฑาก็ไปแล้วเนาะ ไปวัดพระครูสุเมธ พระครูอภิวัฒน์นี่นะ หลายวัด เก้าวัดตวยกั๋น ก็วันตี้ 12 เนาะ ตี้วัดเหล่ามณฑานี่ ก็เปิ้นจะมีก๋านวางศิลาฤกษ์ตวย แป๋งศาลาก๋านเปรียญ แล้วก็จะมีก๋านทำบุญถวายตอดกฐินตวย 13 ตุลาก็ไปปะกั๋นตี้วัดทุ่งเศรษฐีสันตอเนาะ ตี้เวียงป่าเป้าปู๊นนะ 13 นี่เปิ้นก็จะมีก๋านถวายศาลาก๋านเปรียญ ศาลาเปิ้นงามๆ ศรัทธา ไปผ่อวันนั้น 13 ตุลาก็ตอดกฐินตวย ตานศาลาตวยเนาะ ศรัทธาเนาะ ตี้วัดทุ่งเศรษฐีนะ อันนี้ข่าวด่วนเนาะ ถ้าว่าวันต่อๆ ไปตุ๊ลุงก็ประกาศทุกงานนะนะ ตี้ครูบาอาจ๋ารย์ได้ส่งกั๋นมาเนาะ วันพูกนี่ก็ตี้วัดพระธาตุดอยหล่อเนาะ เปิ้นก็จะมีก๋านตานสายตานแตนงา ตานประจ๋ำเดือน 12 นะ ต๋ามวาระโอกาสเนาะ เปิ้นจะตานถ้วยหวานจานจ้อนตังหลาย ต้านพระอธิการจิตร อนาลโย เปิ้นก็บอกว่าจะหื้อเขาไปฮับตุ๊ลุงมาต๋อนเจ๊าเนาะ ก็ยินดี ผู้ก่อมไปไหนก็จะไปจ้วยตุ๊ปี้แอเนาะ จะตานสายตานแตน โอวัดโอวาก็มีตานวาระเดือน 12 ป่อยเปรตป่อยผีกั๋น เอา จะเล่านิทานแถมเรื่องนึ่งเนาะ ศรัทธา มีก๋านนิทานได้ตุ๊ลุงอะ ได้สุมาเนาะลุงเนาะ บ่ได้เตสน์ธรรม แหมกำก็ธรรมบรรยายมาพ่องเนาะ สลับสับเปลี่ยนกั๋นไปเนาะ บรรยายพ่องนะ แล้วก็ธรรมเมืองพ่อง นิทงนิทานค่าวฮ่ำกำเคอก็ว่ากั๋นไป ตี้แรกก็ว่าจะเอาขนมครกว่ะนะ ต๋ำรา คือว่าตี้มา ตี้ก่อเกิดของขนมครกนะ คนรักกั๋นก่อนนะ ว่าขนมคนรักกั๋น ขนมครกนะ วันหน้าวันต๋าก่อนเนาะ แม่จันเพ็ญเปิ้นส่งมา แม่เดือนเพ็ญ เดือนเพ็ญ ทิมหวัง เอา ปัญญาวุฒิชาดก ปัญญาวุฒิชาดก เปิ้นว่าเอาชัยด้วยปัญญา เจ้าชนะข้าศึกด้วยปัญญานะ นี่เอาชัยด้วยปัญญา ณ เชตวันวิหารเนาะ ศรัทธา พระพุทธเจ้าของเฮานี่ เปิ้นก็ตรัสชาดกเรื่องนี้ เปื้อสนับสนุนหื้อพระภิกษุตังหลายมีความเปียร ความว่าในอดีตนะ พระตถาคตของเฮานี่เสวยพระชาติ เป๋นโอรสพระเจ้าพรหมทัต มีพระนามว่าพระปัญจาวุฒิกุมาร นี่ พระปัญจาวุฒิกุมาร ครั้นเจริญวัยใหญ่หน้ากล้าบานแล้ว ก็ไปศึกษาฮ่ำเฮนตี้เมืองตักกศิลา ได้อาวุธมาเนาะ ได้อาวุธมาห้าอย่างวะนะ มีวิชาอาวุธมาห้าอย่าง แล้วก็แต่ทว่าระหว่างตางตี้กลับบ้านกลับเมืองของตั๋วเก่านะ ปิ๊กบ้านปิ๊กเมืองปาราณสี พระราชโอรสก็ไปเจอกับพญายักษ์ตำแล้ว ต่อสู้กับยักษ์ตำแล้ว ปดโต้ ยักษ์นั้นก็ขามนักแก บ่ว่าอาวุธใดก็บ่ระคายผิวอะ เนี่ย บ่ระคายผิวยักษ์เลย ยักษ์นี่เป๋นยักษ์ตี้ดุร้ายนะ ดุร้าย ข่มเหงเต็งเต็ก ยับขว้างยับฟันมากิ๋น ยับแผวจ๊างบ่ ยับแผวจ๊างมากิ๋นน่ะ เอา มันจื้อว่าหื้อ ยักษ์ตั๋วเนี่ย ยักษ์ตั๋วนี้มีจื้อว่า สิเลโสมะนะ สิเลโสมะไอ้นะ สิเลสกะ สิเลสโสมะเนาะ แล้วก็ปรากฏว่าพระราชกุมารปายก้าน นี่ ปายก้าน เพราะว่าแผงสอน แผงอกของยักษ์นั่นนะ อกมันใหญ่อะ สักวันนึ่งเนาะหลวงเนาะ วันใดวันนึ่งจะเอาเรื่องปลาดุกหบยักษ์ เกยได้ยินเนาะ ปี้น้องตางเวียงป่าเป้าหลายดอยอะ ปลาดุกไปผาบยักษ์อะ สักวันก่อนเนาะ แต่ตางลุงเฮานี่ได้ยินแล้ว ปรากฏว่าแผงหน้าอกยักษ์นั่นนะ มันเป๋นกาวเหนียวอะนะ กั๋นว่าหอกดาบก็ปักบ่เข้า ธนูก็ยิงบ่เข้า หยังก็ฟันบ่เข้าแตงบ่ออกนะ ทำหื้ออาวุธเนี่ยบ่สามารถตี้จะทำลายระคายผิวได้นะ ครั้นยักษ์จะจับพระโอรสกิ๋นแล้วเนี่ย จะจับขา พญา พระโอรสก็เปิ้นมีปัญญาเนาะ พระราชโอรสก็ออกอุบายว่า ในร่างก๋ายของเฮานี่นะ มันมีปิ๊ดร้ายเนาะ นี่นะ มันมีปิ๊ดร้าย ถ้าต้านกิ๋นเข้าไปนะ ต้านก็จะเถิงกาลพินาศเนาะ นี่นะ ต้านจะต้องเถิงกาลพินาศ เพราะว่าในตั๋วของเฮานี่มีปิ๊ด นี่ อันนี้ออกอุบายนะ ความจริงมีเหมือนเก่าอะนะ ทำหื้อยักษ์หยุดมือก่ะ ยั้งระงับยับยั้งในก๋านกิ๋น นี่ พระโอรสก็หันว่ายักษ์นี่ได้ละมายคลายความโขดความเกลียด คลายความอหังการตี้จะกิ๋นแล้วก็เลยสอน เลยได้โอกาสก็เลยสอนยักษ์หื้อเลิกจากก๋านฆ่าเนาะ ต้านเอ๋ย ต้านเป๋นยักษ์มานี่จะได้ 500 จาตินะ ถ้าต้านยั้งก๋านจับฆ่ากิ๋นกั๋นนี่นะ ถ้าต้านนะเป๋นปาณาติบาตตลอดไปนะ ต้านจะต้องเกิดมาเป๋นยักษ์ 500 จาติก่อนเนาะ นี่นะ ฉะนั้นต้านขอหื้อยอบยั้งนะ ก๋านปาณาติบาตนะ บ่ฆ่าสัตว์ตัดชีวิตนะ แล้วจะหื้อเฮากิ๋นอะหยังอ่ะ ก็ไปเซาะเห็ดกิ๋นก่ะ ไปเซาะเห็ดตางหมู่ฮอมดอยน่ะเนาะ เห็ดถอบอ่ะ เห็ดดำร้อนหน่อดำรสมันจะไปดำยัง มันเหมือนขวากเหมือนฟัน ว่าหลิ้นนั่นน่ะ สุมา อันตี้มีก่ะ ปรากฏว่ายักษ์ก็เจื้อฟังพระราชโอรสเนาะ นะ เพราะว่าจะยั้งจากก่อกรรมกระตำเวร บ่ฆ่าสัตว์ตัดชีวิตหยังอะ นี่นะ บ่กิ๋นเนื้อละนะ จะมังสวิรัติ ยักษ์ต๋นนั้นก็เลยเกิดความเลื่อมใสในต๋นตั๋วของพระราชโอรสนะ หยุดก๋านฆ่าทั้งหมดเลย มาฮักษาศีลห้า พลังบวร หมู่บ้านฮักษาศีลห้า ยักษ์นั้นก็เลยอยู่บำเพ็งบารมีธรรม บ่ฆ่าสัตว์ตัดชีวิตนะ อยู่จ๋นว่าเส้งอายุขัยก็จบลงไป ยักษ์นี่ก็เป๋นตี้มาตี้ไปของงานสลากพัดเหมือนกั๋นนะ สะนะ เมน้อยเมโหลงเนี่ยนะเนาะ เอาเข้า เอาเข้า มันละหัดละหำ มันสร้างกรรมกั๋นไปอะนะ จะกิ๋นลูกกิ๋นเต้าเปิ้นยังไงก็มันมีหลายภพหลายชาติเหมือนกั๋นเนี่ย ฟังสักวันเนี่ย ครูบาอาจ๋ารย์เดี๋ยวมาเล่านะ เอาเข้า เอาเข้า ยักษ์นั้นก็จะเข้าไปกิ๋นแถวในวัดปู้นเนาะ พระพุทธเจ้าก็เลยสอน ยักษ์นั้นก็อ่อนน้อมถ่อมตน ก็เลยไปแป๋งเฮือนอยู่ในชายป่าปู้นนะ เนี่ย แล้วยักษ์นี่มันเป๋นกรมอุตุนะ ว่าปี๋นี้น้ำจะนองอ่ะ น้ำจะแห้งอ่ะ เยียะนาดอน น้ำจะแล้งอ่ะ ปี๋นี้นี่เยียะนาดอนเน่อ น้ำจะท่วมนะ ตังลุ่มอ่ะนะ กั๋นน้ำปี๋หน้านี่น้ำจะแล้งเน่อ เยียะนาลุ่มนี่นะ เขาได้ข้าวได้ป๋ากั๋นจะหลาย เมื่อเกิดได้ข้าวเป๋นเม็ดเป๋นหน่วย เขาก็เลยมาบวงสรวงอ่ะ เอามาหื้อยักษ์อ่ะ เก๋ณฑ์กั๋นมา เอามาคล้ายๆ กับว่าจับสลากอ่ะเนาะ เลยเป๋นงานสลากกั๋นต่อไป ในกาลต่อมายักษ์ในกาลนั้นก็คือองคุลิมาน นี่ องคุลิมานเปิ้นกลับจาติกลับใจ๋นะ ขนาดฆ่าคนมายังเป๋นพระอรหันตา ส่วนพระปัญจวุฒะนั้นก็คือองค์พระตถาคตนั่นเอง แล้วก็ข้อคิดเรื่องนี้เปิ้นบอกว่า ปัญญา นัตถิปัญญาสมาอาภา ปัญญาเสมอ เป๋นแสงสว่างในโลกเนาะ ข้อคิดว่าปัญญาคืออาวุธตี้มีอานุภาพมากนักตี้สุด จบ ศรัทธาญาติโยม แน่ อันนี้เป๋นจาใด ศรัทธาญาติโยมก็เล่าสู่จู้กั๋นฟังนะ ในนิทานธรรม เอามาเล่าหื้อศรัทธา แต่งเติมเสริมแต่งพ่อง ใส่นมใส่เนยไปพ่อง อันนี้เซาะเห็ดนั้นมีก่า โกยแม่หลวงใค่หลับได้ เลยว่าไปเซาะเห็ดถอบ กิ๋นมังสวิรัติ ก็จ จบลงไป ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะตักตังหลายก็มีหลาย วรดรจากปู๊น ดอยน้อยพัฒนาเนาะ จันแสงเลี่ยม อ๋อ สุมาเน่อ เลี่ยม ว่า จันแสงบ่ได้ กำนันเนาะ สกาย ชมรมสกาย 74 ตวยนะ แม่หล้าแม่หางแล้ว เอา มาแล้วเนาะ แม่หล้าแม่หาง แล้วก็มีน้ากร หรือว่านิกรชายน้อย หนองล่องหนึ่ง เนี่ย ก็ส่งนิทานมาเหมือนกั๋น แต่ตุ๊ลุงบ่ได้เรียบดีเด้อนะ คุณแม่กันดา ศรีเนตร ฟังตี้หางดงชัดเจนดีนะ แม่ศรีทร เปรมจิต อันนี้อยู่หนองบัวไชยปราการนะ แล้วก็เมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรมตวย พี่ยุพิน หอมมาลา ปีน้อยจากแม่หยวกเน่อ ในกลางเวียงเจียงใหม่เนาะ ศรัทธาญาติโยมตังหลาย อ้าว จบเพลงหมออี้ ศรัทธา ต่อนี้ไปก็จะเปลี่ยนบรรยากาศอะกะนะ จบจากตุ๊ลุงแล้วก็ฟังอาจารย์ท่านพระมหาเสาแก้ว หรือว่าท่านพระครูปริยัติชัย ท่านพระครูปริยัติรัตนโชติ อาจารย์มหาเสาแก้ว วันเสาร์เปิ้นจะต่อจากตุ๊ลุงนี่นะ ในรายการธรรมะเพื่อชีวีกั๋นเนาะ สายแรกมาแล้ว เจริญปอน ครับ เออ หลุดไปแล้ว มาใหม่เน่อ มาใหม่ มาใหม่ เจริญปอน ไหว้สาครับผม เออ น้องเบล ครับ ขอบคุณอันในความมีเมตตาบารมีธรรมของอาจารย์พระครูสมุห์ วิศวัฒน์ด้วยนะครับ ที่มอบอันธรรมะหื้อกั๋น 2 ชั่วโมงนะครับ แล้วก็กราบไหว้สาบารมีธรรมตุ๊ลุง แล้วก็อันหื้อก๋ำลังใจ๋พระครูด้วยครับผม ครับผม กราบไหว้สา สาธุ กราบไหว้สาครับ น้องเบล เจริญปอน เอาไหว้สาตุ๊ลุง ฟังอยู่เน่อ แม่หยัง แม่หล้า แม่สาวเจ้า โอ้ แม่สาว แม่สาวอัน สาวตะวัน เออ แม่สาวคุ้มตะวันเนาะ เจ้า เออ ทางเมืองวะ หัวดอยสะเก็ด เออ แต่เมืองวะ เมืองวะ อยู่เน่อ เออ แต่กะ แต่กะ ฝนบ่ตกเนาะวันนี้เนาะ มีฝนเหรอ อันนี้ฝนบ่ตกวันเนี้ย เออ นั่นกะ ก็มันก็เย็นดี ก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณเน่อแม่สาวเน่อ คุ้มตะวัน น่ะ คุณเข้ามาอีกนะ เออ พรุ่งอันท่านพระครูวรธรรมนาถกะ กับท่านพระครูอภิวัฒนวิกรม ตั้งแต่ตี 3 ไปเน่อ ตุ๊ลุงพูดได้ลุกหล้าละนะ สาธุ สาเจ้า เจริญปอน สาธุ เจริญปอน เออ เข้ามาใหม่ เข้ามาใหม่ เดี๋ยว เจริญปอน กราบไหว้สาครับหลวงลุง โอ้ เณรลักษณ์ เณรลักษณ์ นิมนต์เลยครับ ครับ ก็วันนี้เนาะ พ่อก๊า พ่อก๊าแต่ก่อนก็ขี้โกงกั๋นเนี่ย เออ แต่ว่าจื้อมีสี่พยางค์ จะเอาสองส่วน จื้อตั๋วสองพยางค์ เออ ยุ่งแต่ เออ จะเอาเข้าแต่ง อันนี้วางแผนนี่ วางแผนว่าเตวดา เออ อันนั้นมันบ่ได้อีก มันจะต้องได้สองส่วนนี่ อ๋อ มีหน่อยก็เตวดา มีหน่อยก็เดี๋ยวก็เดี๋ยว พอเตวดาแต๊ก็อย่าเอาเฟืองเข้าสุม ปล่อยจิต เบาแล้ว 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 แล้วใจ๋เจ้า พิสูจน์ผ่อก่อนเด้อ เออ พิสูจน์ผ่อก่อนเน่อ แม่นก่อไอ้นี่ อีฟอยหล่น ซ้อนหล่นเซนน่ะ แผ่นโล่มันมีกู้อย่างอะนะ แรกอะ เออ โอ้ อันนี้ธรรมก็ได้คติเน่อวันนี้นะ อ๋อ ธรรมก็ม่วนดี โอ้ ขอบคุณหลายๆ ครับ เน่อ ครับ นิทานก็ม่วนวันนี้ ครับ ก๋ำลังใจ๋หลวงลุงเสมอนะครับ สาธุ ครับผม แถมบึดก็ฟังเน่อ ธรรมะคลายเครียด อาจารย์ ถ้าพระอาจารย์เณรลักษณ์เขาเปิ้นก็จะเข้ารายการ แล้วก็จะมีนิทานแถมตวย ไต่ปัญหากั๋นเพลง เจริญปอน นมัสก๋านเจ้าตุ๊ลุง แม่อยู่ไหน แม่อยู่บ้านวังมง ใต้บ้านประด่วน โอ้ ใก้บ้านแม่บุญโดนนะ แม่หยัง แม่หยังนี่ เจ้า ฮะ แม่จื้อหยัง แม่พวงผักกา เออ พวงผักกา แล้วนี่เขาฝากซองเขาไปหื้อต้านน่ะ เออ เนี่ย ใก้กับแม่บุญโดนเนาะ บ้าน เจ้า บ้าน มีใก้บ้านแม่บุญโดน บ่ไก๋กั๋น สารภีอะเนาะ เจ้า เจ้า อันนี้อยู่อุโมงค์ตี้เจ็ดตี้ สอง อุโมงค์ อุโมงค์เนาะ เจ้า อุโมงค์นี่ละปูน ฟัง ตลอดอะ ดีกะ เจ้า อุโมงค์ละปูน ฟังตลอดอะ แต่กดบ่ตันเปิ้น ติดละ ติดละ หื้อก๋ำลังใจ๋ต้านเน่อ ขอบคุณเน่อแม่พงษ์ประการเน่อ เจ้า สาธุ เจ้า สาธุ เจ้า สาธุ อุโมงค์เนาะ อยู่อุโมงค์ตี้ละปูน เขตติดต่อกั๋นน่ะ ตี้สารภีกองน่ะ นะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ เสียงป้อยนี่ แม่สีทอนก็เนี่ยเนาะ เจ้า ฝนตก หนองบัว เจ้าตุ๊ลุง มีฝนเหรอ วันนี้มีฮ้อนบ่เนาะ หนองบัวไชยปราการ ตำบลตกอะ บ่ตกเจ้า มีเหมือนกั๋นน่ะ ฟังตางมือถือน่ะ แต่กั๋นเนาะ ฟังตางมือถือน่ะ เดี๋ยวเน็ตกั๋น ฟังเทปมันจะมีเหรอ แต่กั๋น แต่กั๋น เปิ้นหมอนไลน์ไป องค์เขาลงในเมืองก็ดีใจ๋แล้ว โธ่ คุ้มตะวันได้ยินก็ปอใจ๋ เจ้า ชัดเจนดี สาธุ เจ้า 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จันเนาะ แม่จัน แม่จันเจ้า แม่จันป่างิ้ว ชัดเจนอยู่ แต่ว่าบ่ค่อยชัด ดับไปเหีย กับเน็ตกะเนาะ ว่าละ เจ้า เราฟังวิทยุอะ เจ้า ดีแล้ว ถ้าเมื่อเจ๊าอะก็ฟัง ฟัง เมื่อเจ๊าเนี่ยชัดเจนกั๋นเนาะ เมื่อเจ๊ามันปวดโต้ จราจรตางอากาศเปิ้นเปิดกั๋นไหนตะโล เจ้า เจ้า ลุง ปืนเอาเข้าหัวต๋ามแวงเนาะ อันว่าอี้นำใจ๋ธรรมดาเลย อยู่มาหมดอะ ปิ๊ดอะน้อย ปิ๊ดละอ่อนกว่า อยู่มาหมดอะ เนาะ เอาหมอนมาติดแวงไว้เลย หัวต๋ามมันเลย อยู่เรื่องกลางเฟือง อยู่ละหมดอะ ซับฝากก็อยู่ละ นั่นกะ ซับฝากนั่นกะ นั่นกะ ขอบคุณแม่จันเนอะ ฝนตกเป๋นว่าเปิ้นก็อยู่มาหมดอะ เอิ้นเปิ้นตางแม่ลอยเนอะ ต้ากอ ต้ากอ แม่ลอย ซึ่งมีศักดิ์ปิ้นปากของต้านอาจ๋ารย์ครูบาอริยทรัพย์นะ เจริญปอน ตาหล่อ สาธุครับตุ๊ลุง ไหว้สาครับ นพเก้าอะ ครับผม โอ้ เปิ้นฟัง ฟังนิทานก็ม่วนแล้ว ฟังแล้วคลายเครียด นพเก้า สารภี เป็นกำลังใจตุ๊ลุงนะครับ ขอบคุณเนอะ นพเก้าเนอะ ครับผม โอ้ สาธุ ปอมีก๋านมีงานแหมหน่อยนี่ ได้ปะหันกั๋นเนอะ นพเก้าเนอะ เปิ้นคนหนุ่มคนกำอยู่ อ้าว เจริญปอน ครับ ไหว้สาครับตุ๊ลุง ปี้หนานจันทร์เนาะ ครับผม ปี้หนานจันทร์ โอ้ ผมแอบ ปี้หนานจันทร์ เข้าไปได้ละกำแล้วไปติดตี้อันป้อหนานเปิ้นอู้เนาะ มันก็เลย ลุงก็เลยเนื้อสายก็เลยหลุดไปเนี่ย อากาศมันก็ มันจับจังหวะนะ จังหวะไปจังหวะมันเนาะ ครับผม เด็กเอาจนได้หอมแล้ว แต่วันนี้นะ แล้วใจ ดีละ ดีละ ครับ ก็เป็นกำลังใจให้ตุ๊ลุงตลอดนะครับผม โอ้ ขอบคุณปี้หนานเนอะ ครับ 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 ปี้หนานซิกใหม่เนี่ย ปี้หนานจันทร์นะ นะ ก่อนไปก็เป๋นตุ๊เจ้าเก่านี่กะ โธ่ เตะธรรมจะได้อันนั้น เอาเป๋นจ๋ารย์ซะว่าน่ะ เป๋นกำนันไปแล้วนี่ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุเกี้ยว ศิลพรเนอะ โอ้ ฟังนิทานกับตุ๊ลุงเมื่อค่ำยามแลงวันนี้ โอ้ ม่วนดีเจ้า พญายักษ์อะ เจ้า ได้ฟังนิทานโดยฟังธรรมโดยเอี้ยกะ เปลี่ยนบรรยากาศเอี้ยกะม่วนน่ะตุ๊ลุง แม่นละ แม่นละ เจ้า คลายเครียดโดยเฮาบ่ได้กึ๊ดอะสังนักแล้วเด้อ แต่ก็ ปล่อยวาง ปล่อยวาง ปลงวางให้ของอะเนาะ เนาะ ปลงวาง ปลงวางหมดละเจ้า ขอบคุณ เจ้า แม่สุแก้ว กราบไหว้สาธุ สาธุ สาธุ สาธุเจ้า ฝนตกเด้อ ศิลพร ตะกี้น่ะ ตกจัดหนักเด้อ มันมืดตะนั้นนี่ ผ่อตะนั้น มืดตะนั้นเนาะ เจ้า ยินดี เอา เข้ามาแถม เจริญปอน ไหว้สาเจ้า โอ้ ลุง แม่หยัง แม่หยัง แม่แสงล่า วังเจริญ ฟังอยู่เด้อ แม่แสงล่าฟังคืนใด อำเภอวังเหนือ จังหวัดลำปางเจ้า แม่แสงล่าฟังคืนนั้น เจ้า ฟังกู้คืน วังเจริญ ใจ๋ดีเจ้า ดีก่ะ ดีก่ะ ฟังไปติ๊กๆ ก็เดี๋ยวก็ต่อต้านมหาตำเน้อ เจ้า ต้านมหาเสาแก้ว ตอนนี้เปิ้นก็จะออนไลน์มา เจ้า โพสต์ว่าเมืองฝาง แม่แจ่มเปิ้นหมดอ่ะ ขอบคุณแม่แสงล่าเน้อ เจ้า เจ้า สาธุ เจ้า ให้กำลังใจ๋ตุ๊ลุงเน้อ เหมือนกั๋นเน้อ เหมือนกั๋นเน้อเจ้า วันพูกก็ปะกั๋นตี้วัดพระธาตุดอยหล่อเน่อ ปี้น้องดอยหล่อ ปี้น้องจาวดอยหล่อปะกั๋นพูกนะ กึ่งวัน ไปต๋ามเจ้าไป ตานสา ตานสายตานแตน เจริญปอน ไหว้สาลุงเจ้า ฟังอยู่เน่อ เออ แม่เรือนแสนต๋อเนาะ เจ้า กราบไหว้สา แม่เรือนแสนต๋อ ฟังเจ้าแล้วเนาะ ชัดเจนดีเนาะ ดี โอ้ ขอบคุณ แม่เรือน วังเหนือเนาะ อำเภอวัง ล่องเคาะอะเนาะ เออ วังเหนือ เออ ขอบคุณแม่เรือนเน่อ บุญรักษา เจ้า เจ้า สาธุ สาธุ แม่แก้วเขา แม่แก้วโอดลางเขา ปอสมควรอะ หรือว่าอัน ปอบุญธรรมเขาอะนะ เจริญปอน หายหมดอะ เจ้า ตุ๊ลุง อันนี้ตังใด แม่คือดอยสะเก็ดเจ้า แม่อำไพ เจ้า โอ้ แม่อำไพ เออ เออ แม่คือเนาะ แม่คือดอยสะเก็ด เออ ฟังเจ้าแล้วเนาะแม่ เจ้า ฟังเจ้า ตุ๊ลุง เออ เออ ฟังตุ๊ลุงอยู่ โอ้ เจ้า ขอบคุณหลายๆ นะแม่เน่อ ตี้ฟังกั๋น ปี้น้องดอยสะเก็ดก็ฟังกั๋นหลาย ชัดเจนดีเนาะ ชัดเจนดี ตุ๊ลุง ดีแล้ว ดีแล้ว สาธุเน่อแม่เน่อ ไหว้สาเจ้า สาธุ แม่คือดอยสะเก็ดเน่อ ไปกิ๋นไปตานเปิ้นไปกั๋นหลาย เจ้าก็แม่เสม แม่เสมนี่เปิ้นอยู่บ้านกอก แล้วก็ไปอยู่ตวยลูกตังเจียงใหม่ ต๋อนนี้มันชัดเจนน่ะตุ๊ ไอ้วะ ไอ้แม่มาพักฟื้นน่ะ แม่ผ่าหัวเข่านะ ไอ้วะ พักฟื้น เจริญปอน อยู่ตวยลูกไอ้เหรอ เออ ไหว้สาครับ มาแล้ว เออ ป้อบุญธรรมกั๋น ผาดพิงก็มาเนี่ยได้ เสียงเกือบหมดกำแรกแล้วครับ บ่ได้อะ เออ ป้อบุญธรรม โป่งหนอง โป่งหนอง ปอกก้าขี้โกงก็มีนี่เนาะ โอ้ ก็ไป นั่นน่ะ ญี่ปุ่นนี่เนาะ เออ พระอาจารย์นี่หลักว่าอะไรกั๋น มันโกงกั๋นซื่อๆ น่าจะพิสูจน์ เพราะว่ามันเป๋นเตวดาแต๊เอ้ย วันนั้นย้อนลงไงอะ เป๋นนั่นเผาดิบแท้เนาะ เออ เออ ก็ขอบคุณป้อบุญธรรมหลายๆ เน่อ ครับ ครับ โอ้ เป๋นก๋ำลังใจ๋ตลอดเน่อ สาธุ สาธุ ไหว้สาครับ เอาไปปะกั๋นอัน หม่อนแสนดาว เฮ้อ บ่ใจ้ไหน นั่นมันค่ายมวยนี่ ปุ้น ไปปะกั๋นตี้สันตอ สันตอทุ่งเศรษฐีเนาะ อ้าว ตุ๊ลุงก็ขอหยอบย่างก่อนเนาะ น้องเบี้ยว น้องเบี้ยวเป๋นผู้ตี้รายงานหื้อตุ๊ลุง น้อง แม่สาวคุ้มตะวันเมืองวะเน่อ นะ คุ้มตะวันเมืองวะ อันนี้เปิ้นก็ฟังอยู่ชัดเจนดี สามเณรเอาหลักปัญโญนันท์เนาะ วัดสันเหมิงเน่อ แม่พวงภากา สาร อุโมงค์นะ อุโมงค์ละปูนนะ เขตติดต่อกับบ้านของแม่บุญด่วนบุญดาบอะนะ บุญด่วนฟ้อนดาบ แม่ศรีทร หนองบัวชัยปราการนะ แม่จันป่างิ้วเน่อ แม่จันถั่วเนา ตำบลลำ นพเก้าจากสารภีนะ อันนี้คุณหนุ่มคุณกำเปิ้นฟังตลอด ปี้หนานจัน จันแสงเหลี่ยม จันแสงบ่ได้สุมาน่ะ ว่าไปหื้อเหลี่ยมเลยนะ จันแสงบ่ได้ หนองเขตเน่อ หนองเขตนึ่ง แม่สุแก้วศรีลาภรณ์ แม่แสงหล้า วังเจริญ แม่เรือนแสนต๋อ คุณแม่อำไพ แม่คือจากดอยสะเก็ด อันนี้เปิ้นเป๋นโยมปี้ของอาจ๋ารย์พระครูสุเมธเนี่ย ก็เหมือนปี้ เหมือนอันโยมปี้ตุ๊ลุงเหมือนกั๋นอะ เพราะว่าตุ๊ลุงกับอันพระครูนี่ อายุเต้ากั๋น ป้อบุญธรรมโป่งหนองมาปิดท้าย ขอบคุณเน่อ กู้เสงกู้สาย ตุ๊ลุงก็สมควรเวลาเนาะ มาตกมาแตนเปิ้น โอกาสหน้าฟ้าใหม่ก็มาปะกั๋นแถม ตุ๊ลุงอู้ผิดอู้ถูกอย่างใดขอสุมาอภัยกับเจ้าปี้นายน้องป้อออกศรัทธาตวยเน่อ แล้วก็ขอบคุณสถานีเปิ้นตวยนะ อยู่ดีมีสุข กำเดียวก็ฟังรายก๋านต่อไป เปิ้นมารอถ้า อ้าว ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุต้าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง